ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ރާއްޖެ މިއަދު ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ރާއްޖެ މިއަދުގެ މި ޕްރޮގްރާމާއެކީގަ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު އަޙްމަދު ރިލްވާން. މިފަހަރުގެ ޕްރޮގްރާމްގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަ އިތުރު މަޢުލޫމާތުތައް ހިއްސާކޮށްލާނީ، މާލޭ ސިޓީގެ ކުށުގެ ހާލަތާ ކުށް މަދުކުރުމަށްޓަކާ ފުލުހުންގެ މުއައްސަސާއިން ވަކިން ހާއްސަކޮށް ކުރައްވަމުން ގެންދަވާ މުހިއްމު މަސައްކަތްތަކާ ގުޅޭގޮތުން. މި ކަންކަމާ ގުޅޭ އިތުރު މަޢުލޫމާތުތައް ހިއްސާ ކޮށްލުމަށްޓަކާ މިފަހަރުގެ ޕްރޮގްރާމްގަ އަޅުގަނޑާއެކު ދެ ބޭފުޅަކު ބައިވެރިވެވަޑައިގަންނަވާ. އެތަނުން އެންމެ ގާތުން މިއިންނެވީ ފުލުހުންގެ ޖެނެރަލް އިންވެސްޓިގޭޝަން ޑިޕާޓްމަންޓްގެ ހެޑް، ޗީފް އިންސްޕެކްޓަރ އޮފް ޕޮލިސް އަލީ ފާއިޒް. ދެން އަޅުމެންނާއެކު މިފަހަރުގެ ޕްރޮގްރާމްގަ މި ބައިވެރިވެވަޑައިގަންނަވަނީ ހެޑް އޮފް ގަލޮޅު ޕޮލިސް، ޗީފް އިންސްޕެކްޓަރ އޮފް ޕޮލިސް މުޙައްމަދު ޝަރީފް. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ދެ ބޭފުޅުން ވެސް އަޅުމެންގެ ޕްރޮގްރާމް. ހަމަ ފުރަތަމަ ކަމަކަށް އަޅުމެންގެ ޓީމްގެ ފަރާތުން ހަމަ ދެ ބޭފުޅުން ވެސް އަޅުމެންނަށް ވަގުތުކޮޅެއް ހުސްކޮށްލަ ދެއްވީތީ، ޝުކުރު އަދާކޮށްލަން ބޭނުންވޭ އިނގޭތޯ. އަން ހަމަ ފުރަތަމަ ސުވާލެއްގެ ގޮތުގައި އަހާލާ ހިތްވަނީ ހާއްސަކޮށް މި ފުލުހުންނަށް މި ގާނޫނުގެ މަތިން މި ގާނޫނުން ވެސް މި މަތިކޮށްފަވާ އެންމެ މުހިއްމު ޒިންމާތަކުގެ ތެރޭގަ އެހެންނޫންތޯ މި ކުށުގެ ވެށިން މުޖުތަމަޢު ސަލާމަތްކުރުމަކީ މި ވަރަށް މުހިއްމު ޒިންމާއެއްގެ ގޮތުގައި އަޅުމެންނަށް ވެސް މި ފާހަގަވެގެން މިދަނީ. ފުރަތަމަ ކަމަކަށް ވެސް ހާއްސަކޮށް ރާއްޖޭގެ އެންމެ އާބާދީ ބޮޑު ސަރަހައްދަކީ ވެސް މާލެ މި ހިމެނޭ ސަރަހައްދު ކަމަށް ވުމާއެކު، މި ސަރަހައްދުގެ މި ކުށުގެ ހާލަތު ކިހިނެއްތޯ ތިބޭފުޅުން ފާހަގަކުރައްވަނީ؟ ކޮބައިތޯ މި މައިގަނޑު ގޮތެއްގަ މި ކުށުގެ ވެށިން މި ފާހަގަވާ މުހިއްމު ކަންކަމަކީ؟ ޝުކުރިއްޔާ. އަޅުމެން މިހާރު މި މާލޭގެ ހާލަތަށް ބަލާލާއިރުގަ، މާލޭގަ މިއަހަރު ފެށުނު ދުވަސްވަރުން ފެށިގެން އަދި މިދިޔަ އަހަރުގަ މި މަނުކޮޅަށް ބަލާއިރުގަ ވެސް ވަރަށް ގިނަ އަދަދެއްގެ ވައްކަމު މައްސަލަތައް އިތުރުވަމުންދާކަން ފާހަގަކުރެވޭ. ހަމަ އެއާއެކީގަ ފޭރުމުގެ މައްސަލަތައް ވެސް އެބަ އިތުރުވޭ. މިގޮތުން ހަމަ ފިހާރަތަކުގެ ބިއްލޫރި ތަޅާލާގެންނާ އަދި ތަޅު ހަލާކޮށްލައިގެން ކުރާ ވައްކަންތައް ވެސް ވަރަށް ބޮޑަށް އިތުރުވަމުންދާކަން ފާހަގަކުރެވޭ. އަދި ހަމަ އެއާއެކީގަ ސައިކަލުގެ މަޑިދަށުންނާ އަދި ގެދޮރުން އަދި އޭގެ އިތުރުން ކޮންސްޓްރަކްޝަން ސައިޓްތަކުގަ ހުންނަ އަގުބޮޑު މުދާ ވަގަށް ނަގަމުންދާކަން ވެސް ފާހަގަކުރެވޭ. މީގެ ކުރިއަށް ބަލާއިރުގަ، ކުށުގެ ވެށީގަ އުޅުނީ ދިވެހިން ކަމުގަ ވީނަމަވެސް މިހާރު ވަރަށް ގިނަ އަދަދެއްގެ ބިދޭސީން ރާއްޖޭގަ ހާއްސަ ގޮތެއްގަ ރާއްޖޭގެ ގަވާއިދާ ހިލާފަށް އުޅޭ ބިދޭސީން ފަރާތުން މިފަދަ ކުށުގެ އަމަލުތައް އިތުރުވަމުން ދާކަން ފާހަގަކުރެވޭ. މިކަން އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑަށް ފާހަގަކުރެވެން މި ދިޔައީ، ކޮވިޑް-19އާ ގުޅިގެން، އެކި އެކި މީހުން ކުރަމުން ދިޔަ މަސައްކަތްތައް ހުއްޓި ހާއްސަކޮށް ބިދޭސީންގެ ވެސް ވަޒީފާތައް ގެއްލި، އަދި ހަމަ އެއާއެކީގަ، ދިވެހިން ތެރޭގަ ވެސް ވަރަށް ގިނަ އަދަދެއްގެ ބައެއްގެ ވަޒީފާތައް ގެއްލުމާ ގުޅިގެން މިފަދަ މީހުން ކުރާނެ އިތުރު މަސައްކަތެއް ނެތިގެން ވައްކަމު ތެރެއަށް ވަދެ، މި ކުށްތައް އިތުރުވަމުން ދާކަން މި ފާހަގަކުރެވެނީ. ދެން، ފާހަގަކުރެވޭ ވަކިން ހާއްސަކޮށް ހަމަ މިދިޔަ އަހަރު މި ފުލުހުންނަށް ހުށަހެޅިފަ ހުރި މައްސަލަތަކުގެ ތެރޭގަސް ވައްކަމުގެ މައްސަލަތައް ތިބޭފުޅުންނަށް ވަރަށް ބޮޑަށް އިތުރުވެފަވާކަން ފާހަގަކުރެވޭ ކަމަށް ދެއްތޯ. ދެން މި ފާއިތުވެދިޔަ މި ދެ އަހަރާ އަޅާ ބަލާއިރު ކިހިނެއްތޯ ތިބޭފުޅުންނަށް ފާހަގަކުރެވެނީ މި ކުށުގެ ޓްރެންޑް ކިހިނެއްތޯ ފާހަގަވަނީ؟ ކޮން ކަހަލަ ކުށްތަކެއްތޯ އެންމެ ނިސްބަތުން ގިނައިން މި ފުލުހުންނަށް ހުށަހެޅޭ މި ބާވަތްތަކުގެ ތެރޭގަ ހިމެނެނީ؟ އަދި އެއްވެސް ވަރަކަށް މި ކުށްކުރާ މިންވަރު އިތުރުވެފަވާކަމަށް ތިބޭފުޅުންގެ ތަފާސް ހިސާބުތަކުން ދައްކާތޯ؟ ފާއިތުވެދިޔަ ދެ އަހަރާ އަޅާ ބަލާއިރު ހަމަ މި އެވްރެޖް ގޮތެއްގަ ކުށްތައް މި ހިފެހެއްޓިފަ މި ވަނީ. އެހެން ނަމަވެސް، ކޮވިޑާ ގުޅިގެން އަޅުގަނޑުމެންގެ މިދިޔަ އަހަރުގެ ކުރީކޮޅުގަ ފުދޭވަރަކަށް މައްސަލަތަކުގެ އަދަދު މަދުވެގެން ދިޔަ. އެހެން ނަމަވެސް ބައެއް ބާވަތުގެ ކްރައިމްތައް އިތުރުވެގެން ގޮސްފަ ވަނީ ކޮވިޑާ ގުޅިގެން. އެގޮތުން ހަމަ ސްކޭމް ކޯލްތަކުގެ ތެރެއިން ހިނގާ މި ކޭސްތައް އިތުރުވެގެން ދިޔަކަން ފާހަގަކުރެވޭ. އެހެން ނަމަވެސް މި ލޮކްޑައުން ދޫކޮށްލުމަށްފަހު ދެން ހަމަ މަޑުމަޑުން ކްރައިމް އިންކްރީޒް ވެފަވާ ކަމަށް އަޅުގަނޑުމެންނަށް ބޮޑަށް ފާހަގަކުރެވެނީ. އެގޮތުން ހަމަ ވައްކަމާ ފޭރުމާ އަޅުގަނޑު ކުރިން ދެންނެވި ގޮތަށް އިތުރުވެގެން ގޮއްސަ މިވަނީ. ދެން މި ގަލޮޅު ޕޮލިސްގެ ފަރާތުން ވެސް މި ފަހަރުގެ ޕްރޮގްރާމް އަޅުގަނޑާއެކު ބައިވެރިވެވަޑައިގަންނަވާތީ އަޅުގަނޑު އަހާލާ ހިތްވޭ ހާއްސަކޮށް މި ސަރަހައްދަކީ ވެސް ހަމަ މާލޭގަ އެހެންނޫންތޯ ވަރަށް ބައިބޯ ބޮޑު ސަރަހައްދެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް މި ފެނިގެން މިދަނީ. ތިބޭފުޅުންނަށް މި ހުށަހެޅޭ ތަފާތު ކުށްކުށުގެ މިންވަރަށް ބަލާއިރު ކިހިނެއްތޯ ފާހަގަކުރަނީ؟ އެއްވެސް ވަރަކަށް މި އިތުރުވާ ކަމަށް ފެނޭތޯ؟ އާދެ، ފާއިތުވެދިޔަ މި ދެ އަހަރާ އަޅާ ބަލާއިރު ދެން އަޅުމެންގެ ސްޓެޓިސްޓިކްސްއަށް ބަލާއިރުގަ އެވްރެޖް ގޮތެއްގަ ހިފެހެއްޓިފަ ހުރި ނަމަވެސް، މި 2020 ވަނަ އަހަރުގަ މި ކޮވިޑް 19އާ ގުޅިގެން ވަރަށް ބޮޑަށް ކޮންޓްރޯލް ކުރެވި. އެހެން ނަމަވެސް، މިހާރު މަޑުމަޑުން އަޅުމެންގެ މި ކުށުގެ ވެށި މިދަނީ ހަލަބޮލިވަމުން. ކުށުގެ ތެރެއަށް ފާއިޒް ވެސް ފާހަގަކުރެއްވި ފަދައިން ބިދޭސީ އަޅުމެން ދިވެހިންގެ އިތުރުން ބިދޭސީންގެ ބޮޑު ބައެއްވެސް މިހާރު އޭގެ ތެރެއަށް ވަދެވިގެން ކުށުގެ ވެށި ތަންކޮޅެއް ހަލަބޮލިކޮށް މި ދުވަސްކޮޅު އަޅުމެން މިތަނަށް ފާހަގަވެގެން މިދަނީ. މީގެ ތެރޭގަ ހަމަ ވައްކަމާ، ފޭރުމާ، ދެން މި ސްކޭމް ކޯލްތައް ވެސް ހިމެނިގެން މި ދަނީ މީގެ ތެރޭ. ދެން މި ކަންތައްތައް ވީހާވެސް މަދުކުރުމަށްޓަކާ އަޅުމެންގެ ތެރެއިން ވަރަށް ބައިވަރު މަސައްކަތްތަކެއް އެބަދޭ ކުރެވެމުން. އޭގެ ތެރޭގަ ކުށްކުރާ ސަރަހައްދުތަކަށް ހާއްސަ ސަމާލުކަމެއް ދީގެން ބެލެހެއްޓުމާ، އަދި ކުށްކުރާ މީހުންނަށް ހާއްސަކޮށް އެމީހުން އެކުރާ ކުށް ހުއްޓުވުމަށްޓަކާ އެކަންކަން ބެލެހެއްޓުމަށް ކުށްކުރުމަށް މަގުފަހިވާ ދޮރުތައް ބަންދުކުރުމަށްޓަކާ އަޅުމެންގެ ތެރެއިން ވަރަށް ގިނަގުނަ މަސައްކަތްތަކެއް އެބަ ކުރެވޭ. ޖުމްލަކޮށް ބުނާނަމަ އަޅުމެން މިކުރާ މަސައްކަތުގެ ތެރެއިން ވަރަށް ގިނަ މި ހިނގާ ކުށްތަކުގެ އަދަދު މަޑުމަޑުން އިތުރުވެގެން ދިޔަ ކަމުގަ ވިޔަސް މީގެ މި އެ ކުރެވޭ ވައްކަމުގެ ނަތީޖާ އަޅުމެންނަށް ހިފެހެއްޓޭ، ގެއްލޭ މުދާތައް ހޯދި ހަވާލުކުރުމުގެ މަސައްކަތްތައް ހަމަ ވަރަށް ބާރަށް އެބަދޭ ކުރިއަށް. ދެން ހަމަ ޖުމްލަ ގޮތެއްގަ މި ފުލުހުންގެ މުއައްސަސާ މި ހުށައެޅޭ މި ކުށްތަކުގެ ގޮތުގަ އެންމެ ބޮޑަށް މި ފާހަގަވަނީ ކޮންކަހަލަ ކުށްތަކެއްތޯ؟ އަދި ނިސްބަތުން އެންމެ ގިނައިން މިސާލަކަށް ހަމަ އަހަރެއްގެ މައްޗަށް ނުވަތަ މަހެއްގެ މައްޗަށް ވެސް އެވަރެޖްކޮށް މި ހުށައެޅޭ އެންމެ ގިނައިން މި ފާހަގަވާ ކުށްތަކަކީ ކޮބާތޯ؟ އާދެ، އެންމެ ގިނައިން ހަމަ އަޅުގަނޑުމެންނަށް މި ފާހަގަ ކުރެވެނީ ވައްކަމުގެ މައްސަލަތައް އިނގޭތޯ އިތުރުވަމުން ދާކަން. އެ ހާއްސަކޮށް ވޮލިއުމް ކްރައިމްގެ މައްސަލަތައް އިތުރުވަމުން ދަނީ. ބޮޑެތި އޯގަނައިޒް ކްރައިމްތަކަށްވުރެ ބޮޑަށް ހަމަ މި ކުދިކުދި ވައްކަންތައް ގޭތެރެއިންނާ އަދި ފިހާރަތަކުންނާ މަގުމަތީގެ އެކި ތަންތަނުން ބަހައްޓާފަ ހުންނަ ތަކެތިން ވައްކަން ކުރުމުގެ މައްސަލަތަކެއް އަޅުގަނޑުމެން ހުށަހެޅިގެން މި ދަނީ. ހަމަ އެއާއެކީގަ ފޭރުމުގެ މައްސަލަތައް ވެސް އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވޭ. މި ދެންނެވި ގޮތަށް ހަމަ މަގުމަތިން ހިނގާފަދާ ފަރާތްތަކުގެ ފޯނުތައް ޖަހާގަތުމާ މިކަހަލަ ކަންތައްތައް. އެހެންވީމަ، ޖުމްލަ ގޮތެއްގަ ދަންނަވާނަމަ ހަމަ ވައްކަމުގެ މައްސަލަތައް އެންމެ ބޮޑަށް އިތުރުވެގެން ގޮސްދަނީ. ހަމަ އޯގަނައިޒް ކްރައިމްގެ ގޮތުގަ ހިނގާ ބޮޑެތި މައްސަލަތައް ތަންކޮޅެއް މަދުވެފަ ވީ ނަމަވެސް، ހަމަ ވައްކަމުގެ މައްސަލަތައް ހަމަ އިތުރުވެފަ. ދެން އެއާ އެކީގަ ހަމަ ސްކޭމް ކޯލްތަކުގެ ޒަރީއާއިން އެކި އެކި ފަރާތްތަކަށް ގުޅައިގެން މި ހިނގާ ސްކޭމް ކޯލްތައް އިތުރުވޭ. އެގޮތުން ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ފައިސާ އެކި އެކި މީސްމީހުން އަތުން އެކި އެކި ނަންނަމުގަ ބެންކް އޮފް މޯލްޑިވްސް ނުވަތަ ކޮންމެސް އެހެން ފަރާތަކުން ހިންގާ ކޮންމެސް ޕްރޮގްރާމެއްގެ ތެރެއިން ކަމަށް ބުނެ އެބަ މީހުން އަތުން ވަރަށް ގިނަ އަދަދެއްގެ ފައިސާ އެބަ ނެގޭ. އެއާއެކީގަ ޑޮލަރުގެ މުއާމަލާތްތައް މިހާރު އެކި އެކި ވައިބާ ގުރޫޕްތައް އެބަ އޮވޭ. މިފަދަ ގުރޫޕްތަކުގެ ތެރެއިން ހަމަ އެކި އެކި މީހުން އައިޑެންޓިފައިކޮށް ޑޮލަރު އެ ވިއްކާ ކަމަށް ބުނާ މީހުންނަށް އެކި ގޮތްގޮތުން މުއާމަލާތްކޮށްގެން އެ ޑޮލަރުގެ ގަތުމުގެ ނަމުގަ ވަރަށް ގިނަ އަދަދެއްގެ ފައިސާތައް ޓްރާންސްފާކޮށް، އެ މުއާމަލާތް ރަނގަޅަށް ފުރިހަމަ ނުވެ އުޅެނިކޮށް މީހާ އެބަ ގެއްލިގެން ވަރަށް ގިނަ އަދަދެއްގެ މައްސަލަތައް އެބަ ހުށަހެޅޭ. އެހެންވެ އެއީ މި ދުވަސްކޮޅުގަ ހަމަ ވަރަށް ގިނައިން ހުށަހެޅޭ މައްސަލަތަކެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ. ދެން މި ތިބޭފުޅުންގެ މި މުއައްސަސާއިން މި ހުށަހެޅޭ ކުށްތަކުގެ މި ނިސްބަތަށް ބަލާއިރު، އާންމުކޮށް އެންމެ ގިނައިން މިސާލަކަށް ދުވާލު ގަޑީގަ ގޮތުން ނުވަތަ މި ރޭގަނޑުގެ ކޮންކޮން ވަގުތުތަކެއްގަތޯ އެންމެ ގިނައިން މިސާލަކަށް މި ރިޕޯޓްތައް ކުރެވެނީ ނުވަތަ މި ކަހަލަ ކަންކަން ހިނގައިގެން އާންމުގެ ފަރާތުން މި ކަންބޮޑުވުމާ އެ މައްސަލަތައް ހުށަހެޅިގެން އަންނަނީ؟ އެންމެ ގިނަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވެނީ ހަމަ ރޭގަނޑުގެ ވަގުތުތަކުގަ، ދަންވަރު ގަޑިތަކުގަ ހަމަ ވައްކަންތައް ވަރަށް ބޮޑަށް އިތުރުވަމުންދޭ. އަދި ހަމަ އެއާއެކީގަ ބާޒާރުމަތި ނޫނިއްޔާ ބައެއް ފިހާރަތައް ކައިރީގަ ހުންނަ ތަކެތި ގެއްލިގެން ދުވާލު ގަޑިތަކުގަސް ހަމަ އެބަ ހުރޭ މައްސަލަތައް ހުށަހެޅިފަ. އެހެންނަމަވެސް، އެންމެ ގިނަ މައްސަލަ ހުށަހެޅޭ ކަމަށް އަޅުގަނޑުމެންނަށް ރެކޯޑުތަކުން މި ދައްކަނީ ރޭގަނޑަށް އަދި ދަންވަރު އިރާކޮޅަށް އަދި ދަންވަރު ވަގުތުތަކުގަސް ހަމަ އެބަ ގެއްލޭ. ހާއްސަކޮށް ފިހާރަތައް ފަޅާލާ މިކަހަލަ ވައްކަންތައް މި ހިނގަނީ ރޭގަނޑު ދަންވަރު ކަން އަޅުގަނޑުމެންނަށް ފާހަގަކުރަނީ. ދެން ދުވާލު ހާއްސަ ގޮތެއްގަ އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވެނީ ގޭގޭގެ ދޮރު ތަޅު ނުލާ ބައެއް ފަހަރަށް ބޭރަށް ބޭފުޅުން ވަޑައިގެންނެވީމަ އެ ގޭގެ ތެރެއިން ވައްކަން ކުރާ މައްސަލަތައް ވެސް އެބަ އުޅޭ ކޮންމެސް ވަރަކަށް. ހަމަ އަޅުގަނޑު އެއްޗެއް އިތުރުކޮށްލަން. ދެން ދުވާލު ގަޑީގަ މި ބާޒާރު މަތިން އޮޑިދޯނި ފަހަރުންނާ ހިނގާ ވައްކަންތަކުގެ އިތުރުން އަދި މި އަޅުމެންނަށް މި ކޮންސްޓްރަކްޝަން ސައިޓްތަކުން ވެސް ވައްކަންތައް ވަރަށް ހިނގާކަން ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެންދޭ. އެހެންވީމަ ޖުމްލަ ގޮތެއްގަ އަޅުމެންގެ މި ކަންތައްތައް ރަނގަޅުކުރުމަށްޓަކާ އާންމު ރައްޔިތުންނަށް ވެސް ކުށް މަދުކުރުމަށްޓަކާ ކަންކަމަށް މީހުން ގޭ ވައްކަން ކުރާ މީހުންނަށް ފުރުސަތު ހަނިވާނެ ގޮތަށް ގޭން ބޭރަށް ވަޑައިގަންނަވާއިރުގަ ދޮރުތައް ވެސް ރަނގަޅަށް ލައްޕާ، އަދި ހަމަ އެހެންމެ ކޮންސްޓްރަކްޝަން ސައިޓްތައް ދޫކޮށްލާ ހަދާއިރު އެތަންތަނުގަ މި ސެކިއުރިޓީ ބެލެހެއްޓޭނެ އިންތިޒާމްތައް ހަމަޖެހިގެން ހިނގައްޖެ ނަމަ އަޅުމެންގެ ތެރޭގަ މިހާރު މި ހިނގާ ފުރުސަތު ލިބިގެން ކުރާ ވައްކަންތައް ވަރަށް ބޮޑަށް ހަނިވެގެން ދާނެ ކަމަށް. ދެން ހަމަ ފާހަގަކުރައްވާފަ ހާއްސަކޮށް މި ރޭވިގެން މި ހިނގޭ ބޮޑެތި މި ކުށްތަކަށް ވުރެ ބޮޑަށް ނިސްބަތުން ހަމަ މި ތިބޭފުޅުން ހުށަހެޅޭ މި ކުދިކުދި ކުށްތައް އެހެންނޫންތޯ އިތުރުވެފަ ވާކަން ހާއްސަކޮށް މި ފާއިތުވި ދެ އަހަރެއްހާ ދުވަހުގެ ތެރޭގަސް އަދަދުތައް ހިފެހެއްޓިފަ ހުރި ކަމަށް ކަމަށް ނިސްބަތުން ކޮންމެވެސް ވަރަކަށް އެހެންނޫންތޯ ހުށަހެޅޭ މިންވަރު އިތުރުވަމުން ދާކަން ތިބޭފުޅުން ފާހަގަކުރައްވާފަ. ދެން މިފަދަ މި ކުށްކުށް ހިނގާ ނުދިޔުމަށްޓަކާ ނުވަތަ މިކަންކަން ހުއްޓުވުމަށްޓަކާ ކޮބާތޯ މައިގަނޑު ގޮތެއްގަ ފުލުހުންގެ މުއައްސަސާއިން މި ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކަކީ އަދި ހާއްސަކޮށް އެ މަސައްކަތްތަކުގެ ނަތީޖާ އެންމެ އެކަށީގެންވާ ގޮތުގަ ފެނިގެންދޭތޯ؟ ޝުކުރިއްޔާ. މި އަޅުމެންނަށް ވަރަށް ގިނަ މަސައްކަތްތަކެއް ހަގީގަތުގަ ކުރެވެމުންދޭ. އަޅުގަނޑުމެން އިންޓެލިޖެންސާ، ފްރޮންޓްލައިނާ އަދި ތަހުގީގު ކުރާ ފަރާތްތައް ގުޅިގެން ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ އޮޕަރޭޝަން ވެސް އެބަ ހިންގޭ. އަދި ހަމަ އެއާއެކީގަ އާންމުކޮށް ރިޕީޓެޑް އޮފެންޑާސްއަށް ފޯކަސް ކޮށްގެން އަޅުގަނޑުމެން މަސައްކަތްތަކެއް އިންޓެލިޖެންސާ ގުޅިގެން އެބަ ކުރެވޭ. ހަމަ އިންޓެލިޖެންސުން ސިޓުއޭޝަން ބްރީފިންތަކަށް ބަލާފަ، ހޮޓްސްޕޮޓްތަކަށް ބަލައިގެން އަޅުގަނޑުމެންގެ ހަމަ ޕެޓްރޯލް ނިޒާމް އެގޮތަށް ބައްޓަންކޮށްގެން، ދަންވަރުގަޑީގަ އަދި އެންމެ ގިނައިން ކުށް ހިނގާ ވަގުތުތަކަށް ބަލައިގެން އަޅުގަނޑުމެން މަގުމަތީގެ ޕެޓްރޯލް ކުރުމުގެ ކަންތައްތައް ވެސް އިތުރު ކުރަމުން މިދަނީ. އަދި ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެންނަށް ހުށައެޅޭ މައްސަލަތައް، އެ މައްސަލަތައް ވެސް ހަމަ ވީހާވެސް ބޮޑަށް އަވަހަށް ތަހުގީގުކޮށް، އެ މައްސަލަތައް ޕްރޮސިކިއުޓް ކުރުމުގެ މަސައްކަތް އަޅުގަނޑުމެން ހަމަ ހުރިހާ ދިމާއެއް ގުޅިގެން ކުރަމުން ދާކަން ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން. މީގެ އިތުރަށް ހަމަ މީޑިއާތަކާ ގުޅިގެން އަޅުގަނޑުމެން އެކި އެކި ޕްރޮގްރާމްތައް ރައްޔިތުން ހޭލުންތެރި ކުރުމަށްޓަކާ އެބަ ހިންގޭ. އެގޮތުން ހަމަ އެކި އެކި މަޖައްލާތަކުގަ މިކަންކަމާ ގުޅޭ މައުލޫމާތު ހިމެނުމާ އެކި އެކި ޓީވީތައް ޒަރީއާއިން މައުލޫމާތު ފޯރުކޮށްދިނުމަށްޓަކާ އަޅުގަނޑުމެންގެ އެކަމާ ގުޅުން ހުރި ޑިޕާޓްމަންޓުން ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވެމުން ދާކަން ފާހަގަކުރޭ. ދެން ކުށުގެ އަމަލެއް ހިނގާފި ނަމަ އަޅުގަނޑުމެން ހަމަ އެންމެ ބޮޑަށް އެދެނީ ހަމަ ރައްޔިތުން ވީހާވެސް އަވަހަކަށް އެ ކުށެއްގެ މައުލޫމާތު އަޅުގަނޑުމެންނާ ހަމަޔަށް ފޯރުކޮށްދިނުން. އެ މައްސަލައެއް ހުށައެޅިއްޖެ ނަމަ އަޅުގަނޑުމެންނަށް ވަރަށް ފަސޭހަވެގެންދާނެ އެ މައްސަލައެއް ކާމިޔާބު ކުރުމަށްޓަކާ ވީހާވެސް އަވަހަކަށް އެ މައްސަލައެއް ހުށައެޅުން. ހުށައެޅުނީމަ އަޅުގަނޑުމެންނަށް އެ ގޯލްޑަން އަވާގެ ތެރޭގަ އެ މަސައްކަތް އެންމެ ފުރިހަމައަށް ކޮށްލެވިއްޖެ ކަމަށް ވަންޏާ ގިނަ ފަހަރު އަޅުގަނޑުމެންނަށް އެ ގެއްލިގެން ހުށައަޅާ އެއްޗެއް ވެސް ރިކަވަރ ކުރުމުގެ ފުރުސަތު އޮވޭ. އެހެންވެ އެގޮތުން ހަމަ އެއްވެސް ފަރާތަކުން މައްސަލައެއް ހުށައަޅާއިން އަޅުގަނޑުމެން ބަލަން ވީހާވެސް އަވަހަކަށް އެ މައްސަލައަކަށް އެޓެންޑްވެ، އެ މައްސަލައެއްގެ އެ ގެއްލުނު ތަކެތި ރިކަވަރ ކުރުމަށްޓަކާ މަސައްކަތް ކުރަން. އެގޮތުން ހަމަ އަޅުގަނޑުމެން ކުރާ މަސައްކަތްތަކުގެ ތެރެއިން އަދި ރައްޔިތުންނަށް އެހާ ބޮޑަށް އެ މައުލޫމާތުތައް ނޭނގުނު ކަމުގައި ވީނަމަވެސް، ވަރަށް ގިނަ އަދަދެއްގެ ތަކެތި އަޅުގަނޑުމެންނަށް އެބަ ހުރޭ ރިކަވަރ ކުރެވިފަ. އަދި އެ ތަކެތި ވެރިފަރާތްތަކާ ހަވާލު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ހަމަ މިދަނީ އާންމުކޮށް އިއުލާނު ވެސް ކުރަމުން. މިގޮތުން ގެނެވޭ ބައެއް ތަކެތި އަޅުގަނޑުމެންގެ ހަމަ ޑިޕާޓްމަންޓް ތެރޭގަ އެބަ ހުރޭ. އަޅުގަނޑުމެން އެ ތަކެތީގެ ވެރިފަރާތާ ހަވާލު ކުރުމަށް އިއުލާނު ކުރިޔަސް އެ ތަކެތި ބަލާ އާންމު ނުދުރުވާތީ އެކަމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ވެސް ދަތިތަކެއް ވެސް އެބަ ދިމާވޭ. އެހެންވެ މިކަންކަމަށް އަޅުގަނޑު ހަމަ ބޭނުން މި ފުރުސަތުގަ ފާހަގަކޮށްލަން. މިގޮތަށް އެއްވެސް އެއްޗެއް ގެއްލިއްޖެ ކަމަށް ވަންޏާ އަޅުގަނޑަށް ރިޕޯޓް ކުރައްވާށޭ. އަދި ރިޕޯޓް ކުރެވުމަށް ފަހު އެ މައްސަލާގަ ކުރިއަށްދާން ބޭނުން ކަމަށް ވަންޏާ ހަމަ ބަޔާނެއް ވެސް ދެއްވާށޭ. ބައެއް ފަހަރު މި ވާގޮތަކީ މައްސަލަ ހުށައެޅުމަށް ފަހު އެ ތަކެތި ރިކަވަރ ވެއްޖެ ކަމަށް ވަންޏާ ދެން އިތުރަށް އެ މައްސަލާގަ ކުރިއަށް ދާކަށް ބޭނުމެއް ނުވޭ. އެހެންވުމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް އެބަ ފުރުސަތު ހަނިވޭ މިފަދަ މީހުންނާ މެދު ގާނޫނީ އިމުގެ ތެރެއިން ފިޔަވަޅު އަޅަން. އެހެންވެ އަޅުގަނޑުމެން ހަމަ އިލްތިމާސް ކުރަން، އެންމެ ބޭފުޅުން ވެސް ހަމަ މިފަދަ މައްސަލައެއް ފާހަގަ ކުރެވިއްޖެ ކަމަށް ވަންޏާ އެ މައްސަލައެއް ޕްރޮސިކިއުޓް ކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް އެހީތެރިވެދެއްވުން. އެހެންވެ އެގޮތުން ހަމަ މި އަޅުގަނޑުމެން ހަމަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ހަމަ މިދަނީ އަޅުގަނޑުމެންގެ ކަމާ ގުޅުންހުރި ހުރިހާ ދިމާއެއް ގުޅިގެން ކުރަމުން. ދެން ހާއްސަކޮށް މި ކުށުގެ ވާހަކަ ދައްކާއިރު ދެން އެންމެ ގިނައިން އަޅުގަނޑުމެންނަށް ހަމަ މި ފާހަގަ މިވަނީ ހާއްސަކޮށް މި ވައްކަމުގެ މައްސަލަތައް ދެއްތޯ. ދެން މިކަންކަމާ ގުޅިގެން ބައެއް ހާލަތްތަކުގަ އަޅުގަނޑުމެންނަށް ހަމަ ފެނިގެން އެބަދޭ. މި ބައެއް ފަހަރު ހަމަ މި އެފަދަ ވީޑިއޯ ފުޓޭޖްތައް ވެސް އާންމު ކުރައްވާ އެ އާންމުންގެ އެހީތެރިކަމަށް މިސާލަކަށް އެކަމެއް ކުރި މީހަކު ދެނެގަތުމަށްޓަކާ ފުލުހުން އެ މަސައްކަތް ވެސް ކުރައްވަމުން ގެންދަވާ މަންޒަރު ދެއްތޯ. ދެން ބައެއް އާންމު ރައްޔިތުން ހަމަ އުފައްދަފާނެ ސުވާލެއް މި ހާއްސަކޮށް މި ވައްކަމުގެ މައްސަލަތަކާ ގުޅިގެން. މިހާރަކީ މީ ވަރަށް ޓެކްނޮލޮޖީގެ ގޮތުން ހައި ޒަމާނެކޭ. ދެން މާލޭ ސަރަހައްދަށް ބަލާއިރު ހާއްސަކޮށް ވަކިން ހާއްސަކޮށް ހަމަ މާލޭގަސް ގިނަ ގޭގޭގަ އެހެންނޫންތޯ މި ހުންނަނީ ހަމަ ވަރަށް ބޮޑަށް ސެކިއުރިޓީ ނިޒާމް ވަރަށް ވަރުގަދަ ކުރެވިފަ ގިނަ ގޭގޭގަ ލޮކް ކުރެވި، ކެމެރާ ވެސް ބެހެއްޓިފަ ދެއްތޯ. އެހެން ނަމަވެސް ހަމަ ވައްކަން މި ހިނގަނީއޭ، މީ ކީއްވެގެން ވާ ކަމެއްތޯއޭ ދެއްތޯ؟ ކޮބައިތޯއޭ މިސާލަކަށް މި މުޖުތަމަޢުގެ ހައިސިއްޔަތުން ހާއްސަކޮށް މި ކަހަލަ ކަންކަން މަދުކުރުމަށް މި ހުއްޓުވުމަށް ކުރެވޭނެ މަސައްކަތްތަކަކީ ދެއްތޯ؟ ކޮބައިތޯ ތިބޭފުޅުންގެ ނަޒަރުގަ ހާއްސަކޮށް މި މުޖުތަމަޢު ކިހާވަރަކަށް މިފަދަ ކަންކަމަށް ހޭލުންތެރިވާން ޖެހޭތޯ އަދި ތި ފާހަގަކުރެއްވި ރިޕޯޓް ކުރުމުގެ ކަންކަން ދެއްތޯ؟ ކިހިނެއްތޯ ތިބޭފުޅުންނަށް ފާހަގަކުރެވެނީ ހާއްސަކޮށް މި ރިޕޯޓް ކުރުން ހަމަ އިތުރުވެފަ ވާކަން ފާހަގަކުރެވޭތޯ އާންމު ރައްޔިތުންގެ ފަރާތުން މިކަހަލަ ކަންކަމާ ގުޅިގެން ވެސް؟ ރިޕޯޓު ކުރައްވާ އިނގޭތޯ. އެހެންނަމަވެސް ބައެއް ހާލަތްތަކުގަ އެބަހުރޭ ތަންކޮޅެއް ބޮޑަށް ލަސްވެފަ. ދެން އޭގެ އިތުރަށް ސީސީޓީވީ ކެމެރާގެ ވާހަކަ ވިދާޅުވީމަ އަޅުގަނޑަށް ހަމަ ފާހަގަކުރެވޭ ހަމައެކަނި ސީސީޓީވީ ފުޓޭޖަކުން އަޅުގަނޑުމެންނަށް މީހެއްގެ މައްޗަށް ދައުވާ ނުވެ އުފުލޭ. އެއާއެކީގަ އެބަ ޖެހޭ އިތުރު ހެކި ގަރީނާ ހޯދަން. އެގޮތުން އަޅުގަނޑުމެންނަށް އެންމެ މުހިއްމު އެއް މައުލޫމާތެއް ފޯރުކޮށްދޭނެ ފަރާތްތަކީ ހަމަ ރައްޔިތުން. އެހެންނަމަވެސް ގިނަ މައްސަލަތަކުގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވެނީ ހަމަ އަޅުގަނޑުމެންނަށް ހަމައެކަނި އެ ފުޓޭޖް އެކަނި މި އޮންނަނީ. އިތުރަށް އެ މައުލޫމާތު ފޯރުކޮށްދޭނެ ފަރާތްތައް ވަރަށް މަދު. އެހެންވީމަ އަޅުގަނޑު ހަމަ އިލްތިމާސް ކުރަން ހަމަ ހުރިހާ ރައްޔިތުންނަށް ވެސް އެއްވެސް ބޭފުޅަކަށް މިފަދަ ކަމެއް ފާހަގަ ކުރެވިއްޖެ ކަމަށް ވަންޏާމު އަދި އެމީހަކާ ގުޅުންހުރި ކަމެއް ނޫން ކަމުގަ ވިޔަސް މިފަދަ މީހުން އަޅުގަނޑުމެން ބިހައިންޑް ދަ ބާޔަށް ލުމަށްޓަކާ ތިބޭފުޅުންގެ އެހީތެރިކަން އަޅުގަނޑު ފޯރުކޮށްދެއްވާށޭ. ހަމަ އެ ހެކިބަހު ބަސް ދެއްވުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑުމެން ހަމަ އެ މައުލޫމާތު އަޅުގަނޑުމެންނަށް ފޯރުކޮށްދެއްވަން ހުރެއްޖެ ކަމަށް އަޅުގަނޑުމެން އެބޭފުޅަކާ ހަމަޔަށް ގޮސްގެން ނަމަވެސް ބަޔާނެއް ނަގަން އަޅުގަނޑު ބޭނުންވޭ. މިފަދަ މީހުންނާ ދޭތެރޭގަ ގާނޫނީ އިމުގެ ތެރެއިން ފިޔަވަޅު އެޅުމަށްޓަކާ މަސައްކަތް ކުރަން. އެހެންވީމަ ހުރިހާ ދިވެހި ރައްޔިތުންނަށްވެސް އަޅުގަނޑު ހަމަ އިލްތިމާސް ކޮށްލަން ބޭނުންވޭ. މިފަދަ ކަންކަން ސިއްރު ނުކުރައްވާށޭ. އަޅުގަނޑުމެންނަށް ހަމަ އެ ފުރިހަމަ އެހީތެރިކަމަށް އެއްބާރުލެއްވުން މިކަހަލަ ކަންތައްތައް، މި ކުށްކުރާ ފަރާތްތައް ގާނޫނީ އިމުގެ ތެރެއަށް ވެއްދުމަށްޓަކާ ތިބޭފުޅުންގެ އެހީތެރިކަން އަޅުގަނޑުމެންނަށް ދެއްވާށޭ. ދެން ފުޓޭޖްތައްވެސް ވަރަށް ގިނަ އަދަދެއްގެ ފިހާރަތަކުގަ މިހާރު އެބަ ހުރޭ، ސީސީޓީވީ ކެމެރާތައް ހަރުކޮށްފަ. އެހެންނަމަވެސް ބައެއް ތަންތަނުން އަޅުގަނޑުމެން އެ ތަކެތި ބަލާ ދިޔާމަސް އެބަ ޖެހިލުންވޭ އެ ތަކެތި ދެއްވުމަށް. އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް އެދެން ހަމަ އެއްވެސް ފަރާތެއްގަ މިކަހަލަ މައުލޫމާތެއް އަޅުގަނޑުމެންނަށް ފޯރުކޮށްދޭން އޮވެއްޖެ ކަމަށްވަންޏާ އެ މައުލޫމާތު ވެސް އަޅުގަނޑުމެންނަށް ފަސޭހައިން ލިބޭނެ ފަދަ ގޮތަކަށް އެ އިންތިޒާމްތައް ހަމަޖައްސަދެއްވުން. ދެން ރިޕޯޓް ކުރުމުގެ ވާހަކަ ހަމަ ތި ފާހަގަކުރެއްވީ. ޖުމްލަ ގޮތެއްގަ މި ދެންނެވިހެން ހާއްސަކޮށް އާއްމު ރައްޔިތުންނަށް މިފަދަ ކަންކަން ހުއްޓުވުމަށް ކޮބާތޯ އަދާކުރެވޭނެ ދައުރަކީ އަދި ކުރެވޭނެ މުހިއްމު މަސައްކަތްތަކަކީ؟ ދެން ޖުމްލަ ގޮތެއްގަ އަޅުމެންގެ މިހާރު މި ހިނގާ ކުށްތަކަށް ބަލާއިރުގަ އަޅުމެންގެ ތެރެއިން މި ރިކޯޑް މިންވަރު އިތުރުވެގެން މިދާ ކުށްތަކަކީ މި ފުރުސަތު ލިބިގެން ހިނގާ ކުށްތަކަށް ވާތީ. މި ވައްކަން ކުރުން ނޫނީ ފޭރެން އޮންނަ ފުރުސަތު ހަނިކުރުމަށްޓަކާ އަޅުމެންގެ ތެރޭގަ ގިނަ ކަންކަމެއް ކުރެވިދާނެ. އޭގެ ތެރެއިން ކޮންމެ އަޅުމެންނަށް މި ފަރުދީ ޒިންމާ މީގެ ތެރެއިން އިސްކުރެވިގެން އަޅުމެންގެ ކޮންމެ މީހަކީ ވެސް ބެލުންތެރި ބައެއްކަމުގަ ވެއްޖެނަމަ، އަޅުމެންނަށް އެކަންކަން ރަނގަޅު ކުރެވިގެންދާނެ. ދެން އަޅުމެންގެ ތެރޭގަ މަސައްކަތުގެ މައިދާނުގަ އުޅުއްވާ ބޭފުޅުން ވެސް އެ ބައެއްގެ މަސައްކަތުގެ އެ ގެންގުޅުއްވާ ސާމާނު ވެސް އެ ރައްކާތެރި މާހައުލެއްގެ އެ ބެހެއްޓުން އެއީ އެއްކަމެއް ގޮތުގަ އަޅުމެން ފާހަގަކޮށްލާނަން. ދެން ހަމަ އެންމެ ގޭގޭގަ މި ގެންގުޅޭ ސާމާނު ވެސް މި ރައްކާތެރި ތަނެއްގަ އެ ބެހެއްޓުން އެއީ އަޅުމެންނަށް ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ ފާހަގަކޮށްލެވޭ. ހަމަ އެއާއެކު އަޅުމެންނަށް ބައެއް ފަހަރު ފާހަގަކުރެވޭ ސައިކަލުގެ މަޑިދަށުގަ އަގުބޮޑެތި ސާމާނުތައް ދޫކޮށްލެވިގެން އަޅުމެންނަށް ދެވޭ ހާލަތު. އެހެންވީމަ ސައިކަލުގެ މަޑިދަށަކީ އެއީ އެހާ ރައްކާތެރި ތަނެއް ގޮތުގަ ނުބައްލަވާ ހަމަ ވީހާވެސް ރައްކާތެރި ތަނެއްގަ ހުރިހާ ވެސް އެ ރައްކާކުރަން ބޭނުންވާ އަގުބޮޑެތި ސާމާނުތައް ބެހެއްޓުން އެއީ. ދެން މި އަޅުމެންގެ ތެރޭގަ މިހެން އުޅޭ އުޅުމުގަ ކިރިޔާވެސް ކުށަކަށް މީހަކު އަރައިގަންނާނެހެން ހީވަންޏާ ނޫނީ ޝައްކު އުފެދޭ ނަމަ، އެ މީހެއްގެ މައުލޫމާތު މި ފުލުހުންނަށް ހިއްސާކުރުން އެއީ އެއްކަމެއް ގޮތުގަ އަޅުމެންނަށް ވަރަށް ބޮޑަށް. މިހާރު އަޅުމެންގެ ތެރޭގަ އަބަދުވެސް މި މާލެ ވަރަށް ބޮޑަށް ތޮއްޖެހިފަ މި އޮންނަނީ. މާލޭގެ މި އާބާދީ މިހާ ބޮޑު ވެފަ އޮންނައިރުގަ އަޅުމެންގެ ތެރޭގަ އެކަ ކުށްކުރާ މި އަދަދު އިތުރުވެގެން ދާއިރުގަ އޭގަ މި ފެންނަ މީހުން އެ ފެންނަ ވިޓްނަސް ސްޓޭޓްމަންޓް ދިނުމަށް ތަން އެ ފަސްޖެހޭ މަންޒަރު އަޅުމެންނަށް ފެނިގެންދޭ. އެހެންވީމަ އަޅުމެންގެ މިކަހަލަ ކަންތައްތައް ހުއްޓުވުމަށްޓަކާ އޭގެ އެއްކަމެއް ގޮތުގަ އަޅުމެންނަށް މަންޒަރު ފެންނަ މީހުން އެކަމާ ކެރިގެން ކުރިމަތިލުން އެއީ އަޅުން އެދޭ. ދެން ހަމަ ހާއްސަކޮށް މި ޝަރީފް މި ފަރުދީ ޒިންމާގެ ވާހަކަ މެންޝަން ކުރީމަ އަޑު އަހާލާހިތްވޭ. ހާއްސަކޮށް މި ވައްކަމާ އަދި ފޭރުމާ ގުޅުންހުރި ގިނަ މައްސަލަތައް އަޅުމެންނަށް ބޮޑަށް މި ފެނިގެންދަނީ ފައިސާއާ ގުޅުންހުރި މައްސަލަތައް ދެއްތޯ. ދެން މީގެ ތެރޭގަ އަޅުމެންނަށް ވެސް ހަމަ ހާއްސަކޮށް މި ބައެއް ފަހަރު މި ފުލުހުން މި އާއްމު ކުރައްވާ ބައެއް ޚަބަރާ މައުލޫމާތުތަކަށް ބަލާއިރު ވަރަށް ގިނައިން އެބަ ފެނޭ ދެއްތޯ މަގުމަތީގަ ހަމަ ވަރަށް ބޮޑެތި އަދަދުތަކުން ހަމަ ގަނޑުކޮށް ފައިސާ ހިއްޕަވައިގެން ހިންގަވަނިކޮށް ވެސް ފޭރިފަ އެބަހުރި ނުވަތަ ތަނަކަށް ގެންދިއުމުގެ މަގުމަތީގަ ވެސް އެބަހުރޭ ދެއްތޯ މި ފޭރުމުގެ ނުވަތަ ވައްކަމުގެ މި ހާދިސާތައް ހިނގައިގެން ރިޕޯޓްކޮށްފަ. ދެން ހަމަ މި އަދަދުތަކަށް ބަލާލާއިރު ހަމަ 50، 100 ވަރަށް ބޮޑެތި އަދަދުތަކުން ވެސް ފައިސާ ގެންގުޅުއްވާ މަންޒަރު އެބަ ފެނިގެންދޭ ދެއްތޯ. މީ އަސްލު ހަމަ އެންމެ ރައްކާތެރި ގޮތްތޯ މި ތިމާ އަތުގަ މިހާ ގިނަ އަދަދެއްގެ ފައިސާ މި ގޮތަށް މި ބެހެއްޓުމަކީ އަދި މި ކަހަލަ ކަންކަން ހާއްސަކޮށް މި ދެންނެވި ފަދައިން މި ހުއްޓުވުމަށް މި ކިހާވަރަކަށް އަސްލު ފަރުދީ ލެވެލްގަ އަޅުމެން ވިސްނާލަން އެބަ ޖެހޭތޯ؟ ތީ ހަމަ ވަރަށް ރަނގަޅު ސުވާލެއް. އަޅުގަނޑުމެން ހަމަ އަބަދުވެސް އިލްތިމާސް ކުރަމުން މިދަނީ ގިނަ އަދަދެއްގެ ފައިސާ އެއްތަނުން އަނެއްތަނަށް މޫވް ކުރާ ކަމަށް ވަންޏާމު އަޅުގަނޑުމެންނަށް އިންފޯމް ކޮށްލައްވާށޭ. އެހެންނަމަވެސް ހިތާމައަކީ ހަމަ މިހާރުވެސް ވަރަށް ގިނަ އަދަދެއްގެ ފައިސާ އެއްތަނުން އަނެއްތަނަށް އުފުލާއިރުގަ ހަމަ އެއްވެސް ވަރަކަށް މައުލޫމާތު ހިއްސާ ނުކުރައްވާ އެބަ ފައިސާ ގެންދާކަން އެބަ ފާހަގަކުރޭ. އެކަމުގެ ސަބަބުން އެބަހުރި ހަމަ މިދިޔަ އަހަރުގަވެސް ވަރަށް ބޮޑެތި ފޭރުމުގެ ކަންކަން ހިނގާފަ. އަދި އެ ފޭރޭ ބަޔަކަށް އެ ފައިސާ ޖަހާ ނުގަނެވުނު ކަމުގައި ވީނަމަވެސް ހަމަ އެފަދަ ކަންކަން އެބަހުރި ރިޕޯޓް ކުރެވިފަ. އަދި ބޮޑެތި ހާދިސާތައް ވެސް ހިނގާފަ އެބަހުރި. އަދި ހަމަ އެއާއެކީގަ ކުދި އަދަދުތަކުން ވެސް ހަމަ ފައިސާ މަގުމަތީގަ އެހާ ރައްކާތެރި ނޫން ގޮތަށް ހަމަ ގެންދާކަން ހަމަ ފާހަގަކުރެވޭ. އެގޮތަށް ގެންދިޔުމުގެ ތެރޭގަ ގެއްލިގެން އެބަހުރި ވަރަށް ގިނަ އަދަދެއްގެ ރިޕޯޓްތައް އަޅުގަނޑުމެންނަށް ކޮށްފަ. އެހެންވެ އަޅުގަނޑުމެން ހަމަ އިލްތިމާސް ކުރަން ބޭނުންވޭ ހަމަ ހަމައެކަނި ފައިސާއެއް ނޫން، އަގުބޮޑު އެހެނިހެން މުދާވެސް އަޅުގަނޑުމެން އެއްތަނަށް އަނެއްތަނަށް ގެންދާކަމަށް ވަންޏާމު އެތަކެތި ރައްކާތެރި ގޮތަކަށް ގެންދިއުމަށް މަސައްކަތް ކުރައްވާށޭ. ދެން އަދި ހަމަ އެއާއެކީގަ މަގުމަތީ ހިނގާފަ އުޅުއްވާ ބޭފުޅުން ވަރަށް ގިނަ އަޅުގަނޑުމެން އެބަ ފެނޭ ހަމަ ފޯނުން ވާހަކަ ދައްކަމުން ނޫނިއްޔާމު މަގާ ވީ ފަޅިއަށް ފޯނު ލައިގެން ވާހަކަ ދައްކަމުން ދާތަން މާ ބޮޑަށް މަގުމައްޗަށް ސަމާލުކަން ނުދެއްވާ މި ދަނީ. މިހެންދާ ދިޔުމު ތެރޭގަ ސައިކަލެއްގަ ނޫނީ ހިނގާފަ ދާ ބަޔަކު ފޯނު ފޭރިގަނެ މިކަހަލަ ކަންތައް މި ހިނގަނީ. އެހެންވީމަ އަބަދުވެސް ހިނގާ ވަޑައިންނަވާއިރުގަ އެ އަތްދަބަސް ނުވަތަ ފޯނު ނަމަވެސް މަގާ ވީ ފަޅި އިސް ނުކުރައްވާ އަނެއް ފަޅީގަ ބޭއްވި ކަމަށް ވާނަމަ އަޅުގަނޑުމެންނަށް އެ ރައްކާ ކުރުމަށްޓަކާ ކޮންމެސް ވަރެއްގެ ކަމެއް އެ ކުރެވުނީ ވެސް. އެހެންވީމަ ފަރުދީ ގޮތުން އަޅުގަނޑުމެންގެ ޒިންމާ ވަރަށް ބޮޑު. އެ ޒިންމާ އެ ހުރިހާ ފަރާތްތަކުން ވެސް އަދާކުރައްވަމުން ގެންދަވާނަމަ، އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެންނަށް މި ހުށަހެޅޭ މައްސަލަތަކުގެ އަދަދު ހަމަ އެއްދުވަހުން އަނެއްދުވަހަށް މަދުވެގެން ދާނެހެން. ހާއްސަކޮށް އަޅުގަނޑުމެންނަށް ތަހުގީގު ތެރެއިން ވެސް ފާހަގަކުރަނީ ހަމަ ކުރެވޭ ކުޑަކުޑަ ފަރުވާކުޑަ އަމަލެއްގެ ސަބަބުން އަޅުގަނޑުމެންގެ އަތުން ހަމަ އަގުބޮޑު މުދާތަކެއް ބީވެގެން ދާތަން. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ މިހާރުވެސް ހަމަ ބާޒާރުމަތީގަ ވެސް އަދި ރަށުތެރޭގަ ހުންނަ ކުދި ފިހާރަތަކުގަ ވެސް އަދި ގޭގޭގަ ވެސް ރައްކާތެރި އަގުބޮޑު މުދާ ހަމަ މި ދޫކޮށްލައިފަ ހުންނަ ތަން ރައްކާތެރި ނޫން ގޮތުގަ. އެހެންވީމަ އެކަންކަމަށް އަޅުގަނޑުމެން ހަމަ ކޮންމެ މީހަކު ވެސް އެބަ ޖެހޭ ޒިންމާ ނަންގަވަން. ހަމައެކަނި ފުލުހުން ނުކުމެ މަގުމަތީ ޕެޓްރޯލް ކުރުމަކުން ކްރައިމްގެ ރޭޓު ދަށެއް ނުކުރެވޭނެ. އެންމެން ގުޅިގެން ކުރެވޭ މަސައްކަތެއްގެ ތެރެއިން މިކަން އަޅުގަނޑުމެން މަދުކުރެވެމުން ދާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ހަމަ އެދެން ހުރިހާ ރައްޔިތުން ވެސް ހަމަ އަޅުގަނޑުމެން ފުލުހުން މި ކުރަމުންދާ މަސައްކަތުގަ ބައިވެރިވެލައްވައިގެން ހަމަ އެ ބޭފުޅެއްގެ އެ ފަރުދީ ޒިންމާ އެންމެ ފުރިހަމަ ގޮތުގަ އަދާ ކުރެއްވުމަށް މަސައްކަތް ކުރައްވާށޭ. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ އަޅުގަނޑުމެންގެ މި ކެޕިޓަލް ސިޓީ މާލެއަކީ ހަމަ އަޅުގަނޑުމެންނަށް ވަރަށް އަމާން އޮމާން ތަނެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވެން ދާނެ. މިދެންނެވި ގޮތަށް ކަންކަން ހޭލުންތެރި ކަމާއެކީގަ މަސައްކަތް ކުރަމުން ދާކަމަށް އަޅުގަނޑުމެންނަށް ހޭލުންތެރި ކުރުމަށްޓަކާ ބައިވަރު މަސައްކަތްތަކެއް އެބަ ކުރެވޭ. އެ މައުލޫމާތުތައް މިސާލަކަށް ދަންނަވަނީ ނަމަ، ބެންކު މެދުވެރިކޮށް މި ކުރާ ކޯލްތަކެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވޭ ކޯލްތައް، އަޅުގަނޑުމެން އޭޓީއެމް މެޝިނެއް ހުންނަ ތަނަކަށް ވަނަސް އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ބައިވަރު މައުލޫމާތުތަކެއް އެބަ ލިބިގެންދޭ. އޭޓީއެމް އެހެން ނަމަވެސް އެ މައުލޫމާތުތައް ހަމަ އެތާ ތެރެއިން އަޅުގަނޑުމެންނަށް އަޑުއިވެމުން ދާއިރުގަވެސް އޭޓީއެމް މެޝިން ކައިރީ ހުރެގެން ވެސް މިގޮތަށް އަންނަ ކޯލްތަކުގެ ޒަރީއާއިން އެ ހިނގާ ކްރައިމް އެބަ ބައިވެރިވެވޭ އަޅުގަނޑުމެންނަށް. އެހެންވީމަ އަޅުގަނޑުމެން އަސްލު އެބަ ޖެހޭ މިހެން ލިބޭ މައުލޫމާތުތަކަކީ ހަމަ ހަގީގަތުގަވެސް އަޅުގަނޑުމެން އެޔަށް ސަމާލުކަން ދެއްވަން ޖެހޭ މައުލޫމާތެއް ގޮތުގަ ދަނެގެން ކުރިއަށް ދާން. އެހެން ނޫންނަމަ އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ބޮޑު އަދަދެއްގެ ފައިސާތަކެއް ގެއްލިގެން ދިއުމަކީ ހަމަ އެކަށީގެންވާ ކަމެއް. އަޅުގަނޑުމެން ހަމަ މި ކަންބޮޑުވާ ކަމަކީ ވަރަށް ހަމަ ހޭލުންތެރި ހަމަ ވަރަށް ހަމަ މި ކަންކަން އެނގިވަޑައިގަންނަވާ ބޭފުޅުން ވެސް މި މަޅީގަ އެބަ ޖެހޭ. އެހެންވީމަ ތަންކޮޅެއް ބޮޑަށް އަޅުގަނޑުމެން އެބަ ޖެހޭ އަޅުގަނޑުމެން އެކި އެކި ކަމާ ގުޅުން ހުރި ދިމާތަކުން މި ފޯރުކޮށްދޭ މައުލޫމާތުތަކަށް ސަމާލުކޮށްދެއްވަން އުޅެން. ކުށުގެ ވެށި މުޖުތަމަޢު ސަލާމަތްކޮށް، ހަމަ ހާއްސަކޮށް މި ކުށް މަދުކުރުމަށް މި ފުލުހުން ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކާ ގުޅޭ ހަމަ މުހިންމު ސުވާލުތަކެއް އަދިވެސް ކުރިއަށް އެބަހުރި. ނަމަވެސް ކުރިއަށް ހުރި ސުވާލުތަކާއެކު ކުޑަ ވަގުތުކޮޅަކަށްފަހު ބައްދަލުކޮށްލާނަން. އާދެ، އަދިވެސް އެއްފަހަރު ރާއްޖެމެދު ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ރާއްޖެމެދުގެ މިފަހަރުގެ ޕްރޮގްރާމްގަ ޖުމްލަ ގޮތެއްގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަ އިތުރު މައުލޫމާތުތައް މި ހިއްސާކޮށްލަނީ މާލޭ ސަރަހައްދުގަ މި ހިނގާ ކުށުގެ ނިސްބަތް މަދުކޮށް އަދި ހާއްސަކޮށް މި ކުށް މަދުކުރުމަށް މި ކުރެވޭ މަސައްކަތްތަކުގަ ފުލުހުންގެ ދައުރާ ޖުމްލަ ގޮތެއްގަ މިކަމުގަ ފަރުދީ ހައިސިއްޔަތުން އަދި މުޖްތަމަޢުގެ ހައިސިއްޔަތުން ކުރެވެން ހުރި މުހިންމު މަސައްކަތްތަކާ ގުޅޭގޮތުން. އަޅުމެންނާއެކު މި މައުލޫމާތުތައް ދެއްވުމުގަ ފުލުހުންގެ ޖެނެރަލް އިންވެސްޓިގޭޝަން ޑިޕާޓްމަންޓްގެ ހެޑް އަދި ގަލޮޅު ޕޮލިސްގެ ހެޑް ބައިވެރިވެވަޑައިގަންނަވާތީ ހަމަ އިތުރު ސުވާލުތަކާއި ކުރިއަށް ދާން. ޕްރޮގްރާމްގެ ކުރީކޮޅުގަ ކޮންމެސް ވަރަކަށް ވާހަކަ ދައްކާލެވިއްޖެ. ހާއްސަކޮށް މާލޭ ސަރަހައްދުގަ އާންމުކޮށް މި ހިނގާ ކުށްތަކާ މި ފުލުހުންނަށް އާންމުކޮށް މި ހުށަހެޅޭ ކުށުގެ ނިސްބަތްތަކާ ދެއްތޯ. ދެން މިކަމުގެ ތެރޭގަ މައިގަނޑު ގޮތެއްގަ މި ތިބޭފުޅުން ވެސް މި ފާހަގަކުރެވޭ ކަންކަން ދެއްތޯ. ދެން މި ކުށުގެ ވާހަކަ ދައްކާލާއިރު ހަމަ މި ބައެއް ހާލަތްތަކުގަ އެބަ ފެނިގެންދޭ ދެއްތޯ. މި ހާއްސަކޮށް މި ވައްކަމާ ފޭރުމުގެ ކަންކަމުގަ އަޅުމެންނަށް ބޮޑަށް މި ކަހަލަ ކަންތައްތައް އާންމު ރައްޔިތުންގެ ފަރާތުން ވެސް ފެނިގެން މިދަނީ. ފުލުހުންނަށް އެންމެ ފުރަތަމަ ރިޕޯޓް ކުރުމުގެ ބަދަލުގަ އަމިއްލައަށް ގޮތް ކަނޑައަޅާ ނުވަތަ މި އަދަބު ދޭން އިސްވާ މަންޒަރު އެބަ ފެނޭ ދެއްތޯ. މިސާލަކަށް އެ ކަމެއް ކުރި މީހަކަށް މިގޮތުން އަޅުމެންނަށް ހަމަ ފާހަގަކުރެވޭ މީހަކު ހުއްޓުވާ އަނިޔާ ކުރުމާ ދެއްތޯ. ދެން އަދި އެ މަންޒަރުތައް ވީޑިއޯކޮށް ސޯޝަލް މީޑިއާއަށް ލުމާ، މިކަހަލަ ކަންކަމަކީ ވެސް އަޅުމެންނަށް ހަމަ މުޖްތަމަޢު ތެރެއިން މި ފެންނަ މި ބައެއް ނުރަނގަޅު އާދަތަކެކޭ ކަންނޭނގެ ދެއްތޯ އަޅުމެންނަށް ދެންނެވޭނެ. ކޮބާތޯ ހަގީގަތުގަ އަސްލު މިކަން ކުރަން ހަމަ އެންމެ ރަނގަޅު ގޮތްތޯ މިފަދަ އަމަލެއް އާންމު ރައްޔިތުން ހިންގުމުން ދެން އެމީހަކަށް މިސާލަކަށް ގާނޫނީ ގޮތުން އިތުރު މައްސަލަތަކެއް ކުރިމަތިވެދާނެތޯ؟ ކޮބާތޯ ތިބޭފުޅުން ހާއްސަކޮށް މި ކަހަލަ ކަންކަމާ ގުޅިގެން އާންމު ރައްޔިތުންނަށް ވެސް ދޭން ބޭނުންފުޅުވާ މެސެޖަކީ؟ އާދެ، މި އަޅުގަނޑުމެންގެ ގައުމަކީ ހަމަ ވަރަށް ގިނަ ގާނޫނުތަކާ ގަވާއިދުތައް ހެދިފަ އޮތް ގައުމެއް. ހަމަ ވަރަށް ރަނގަޅު ސިސްޓަމެއްގެ ތެރެއިން ހިނގަމުން މިދަނީ. ދެން އެހެންނަމަވެސް ހިތްހަމަނުޖެހޭ ފަހަރުތަކުގަ ބައެއް މީހުންގެ ފަރާތުން މިފަދަ އަމަލުތައް އަމިއްލައަށް ދެންނެވި ގޮތަށް ހަމަ މަގުމަތީގެ ގޮތް ނިންމުމުގެ ބައި އެބަ ދޭ ކުރިއަށް. އެހެންވީމަ އެއީ އަޅުގަނޑުމެން ހަގީގަތުގަ ވަރަށް ހިތާމަ ކުރާ ކަމެއް. އަދި އެކަމުގެ ސަބަބުން އެކަން ކުރާ ފަރާތްތަކަށް އެކަމުގެ ސަބަބުން އަދަބުތަކެއް ވެސް ލިބިގެން ދާނެ ކަމެއް. އެހެންވީމަ އަޅުގަނޑުމެން އެއްގޮތަކަށް ވެސް ތަރުހީބެއް ނުދެން މި ބާވަތުގެ ކަންކަން މިގޮތަށް ހިނގާކަށެއް. މިފަދަ ކަންތައްތައް ހިންގާ ފަރާތްތަކާ މެދު އަޅުގަނޑުމެން ހަމަ ގާނޫނީ އިމުގެ ތެރެއިން ފިޔަވަޅުތައް ވެސް އެޅިގެން ދާނެ. އެހެންވީމަ އަޅުގަނޑުމެން އިލްތިމާސް ކުރަނީ މިފަދަ ކަމެއް ދިމާވެއްޖެ ނަމަ އަޅުގަނޑުމެން ކުރިން ވެސް ފާހަގަ ކުރި ފަދައިން އަޅުގަނޑުމެންނަށް ރިޕޯޓް ކުރައްވާށޭ. ރިޕޯޓް ކުރަން ވީ އެންމެ އަވަހަކަށް އަޅުގަނޑުމެން ފުލުހުންނަށް އެ މައުލޫމާތު ފޯރުކޮށްދިން ފުލުހުންގެ އެހީތެރިކަމާ އެކީގަ އެ ކަމެއް ހައްލު ކުރުމަށް މަސައްކަތް ކުރައްވާށޭ. އެއްވެސް ހާލެއްގަ މިފަދަ ކަމެއް ދިމާވީމަ އަނިޔާވެރި އަމަލުތަކެއް ހިންގާ މީހަކަށް ބޮޑު ގެއްލުމެއް ދީފިކަމަށް ވަންޏާމު އެކަމުގެ ސަބަބުން އެ މުޖުތަމަޢަށް އެދެވެނީ އެންމެ ރަނގަޅު މެސެޖެއް ނޫން. އެހެންވީމަ ވޭތުވެދިޔަ އަހަރުތަކުގަ އެބަހުރި މިފަދަ ވަރަށް ހިތާމަވެރި ކަންކަން ހިނގާފަ. މިދިޔަ އަހަރު ނިމެން ދަނިކޮށް ހުޅުމާލޭގެ ވެސް މިފަދަ ހާދިސާއެއް ދޯންޏެއްގެ ތެރޭގަ ހިނގާފަ ވަނީ. އެ ހާދިސާއާ ގުޅިގެން ވެސް އަޅުގަނޑުމެންނަށް ޖެހުނީ އިތުރު ބަޔަކު ހައްޔަރުކޮށް އެ މައްސަލަ ތަހުގީގު ކުރަން. އެހެންވީމަ އެއީކީ އެންމެ ރަނގަޅު ގޮތެއް ނޫން އަޅުގަނޑުމެން މި ކަންކަން ހައްލު ކުރަން. އެހެންވީމަ މިފަދަ ކަންތައްތަކަށް އަޅުގަނޑުމެން ފުލުހުންގެ ފަރާތުން އެއްވެސް ތަރުހީބެއް ނުދޭނެ. އެފަދަ ފަރާތްތަކާ މެދު ގާނޫނީ އިމުގެ ތެރެއިން އަޅަންޖެހޭ ފިޔަވަޅު އަޅަމުން ގެންދާނެ. ދެން އަޅުމެންނަށް ހަމަ މީގެ އަނެއްކޮޅު ވެސް އެބަ ފެނޭ ދެއްތޯ. ހާއްސަކޮށް މިކަހަލަ ކަންކަމުގަ އާންމު ރައްޔިތުންގެ ފަރާތުން ހަމަ ވަރަށް ނަމޫނާ ކަންތައްތަކެއް ވެސް އެބަ ފެނިގެންދޭ ދެއްތޯ. މިސާލަކަށް އެފަދަ މީހަކު ހިފަހައްޓާ ހުއްޓުވާ ފުލުހުން އަންނަންދެން ދެއްތޯ އެ މީހަކު އެ ބައެއްގެ ބެލުމުގެ ދަށުގަ ބެހެއްޓުމާ މިކަހަލަ ކަންކަން ވެސް އެބަ ފެނޭ ދެއްތޯ. ދެން ހާއްސަކޮށް މި ކުށް މަދުކުރުމަށް މި ކުރެވޭ މަސައްކަތްތައް މިފަދަ މި ކަންކަމުގަ ތިބޭފުޅުންނަށް މި ރިޕޯޓް ކުރުމާ އަދި މި ތަހުގީގީ މަރުހަލާގަ މި ކުރަންޖެހޭ ކަންކަމުގަ އާންމު ރައްޔިތުންގެ ފަރާތުން، މުޖްތަމަޢުގެ ފަރާތުން ކިހާވަރެއްގެ އެއްބާރުލުމެއް ބޭނުންވޭތޯ އަދި ކިހާވަރެއްގެ އެއްބާރުލުމެއް މިހާރުވެސް ތިބޭފުޅުންނަށް ލިބެމުން ދޭތޯ؟ އަޅުމެންނަށް މި އާންމު ރައްޔިތުންގެ ފަރާތުން ހަމަ ވަރަށް ގިނަ އެހީތެރިކަމާ އެއްބާރުލުމާ ލިބިގެންދޭ. ދެން މަދު ހާލަތެއްގަ މި ފާއިޒް ފާހަގަކުރެއްވި ކަންތައްތައް ހިނގާދިޔަ ކަމުގައި ވެސް ޖުމްލަ ގޮތެއްގަ އަޅުމެންނަށް ވަރަށް ބޮޑު އެހީތެރިކަމެއް ލިބިގެންދޭ. އެހެންވީމަ އަޅުމެންގެ އުއްމީދަކީ ވެސް ހަމަ ކުރިއަށް އޮތްތަނުގަ ވެސް ކުށެއް މީހަކު ކުރި ކަމުގަ ވިޔަސް އެ މީހަކު ހިފަހައްޓާ ފުލުހުންނާ ހަވާލުކޮށްލަދެއްވާށޭ. ގާނޫނު އޭގެ ޒާތުގަ އަތްމައްޗަށް ނުނެންގެވުމަށް، ގާނޫނީ ޒިންމާ އަދާކުރުމަށް އެ އިދާރާތަކަށް އެކަންކަން ހަވާލުކޮށްލަދެއްވުމަށް. ދެން ޖުމްލަ ގޮތެއްގަ މި މާލެ ތެރެ މި ބެލެހެއްޓުމަށް މި ފުލުހުން ކުރައްވާ މަސައްކަތްތަކުގަ ވެސް ތިބޭފުޅުންނަށް އެންމެ ބޮޑަށް މި ފާހަގަވާ ކަންކަމަކީ ކޮބައިތޯ؟ އަދި އާންމު ރައްޔިތުން ވެސް އެންމެ ބޮޑަށް މި ސަމާލުކަން ދޭންޖެހޭ، މަގުމަތީގަ ހާއްސަކޮށް މި ހަރަކާތްތެރިވާއިރު ވެސް އެންމެ ސަމާލުކަން ދޭންޖެހޭ ކަންތައްތަކުގެ ގޮތުގަ ތިބޭފުޅުންނަށް ފާހަގަވާ ކަންކަމަކީ ކޮބައިތޯ؟ އަޅުމެން ހަމަ އެންމެ ބޮޑަށް ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ މި ވައްކަންތަކާ ފޭރުމާ މިކަންކަން ހަމަ ވަރަށް ބޮޑަށް މަދުވެގެން ދާނެ. އަޅުގަނޑުމެން ކުރިން ވެސް ފާހަގަ ކުރި ފަދައިން މަގުގަ ހިންގަވާ ފަރާތްތަކުން ވެސް ފޯނަށް އެ ދެއްވާ ސަމާލުކަން މިހާރަށްވުރެ އެބަޖެހޭ މަދުކުރައްވަން. ވަރަށް ގިނަ ފަރާތްތައް އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ ހާއްސަކޮށް އޮފީސް ނިމިގެން އެކި އެކި ބޭފުޅުން ގެޔަށް ވަޑައިގަންނަވާ ވަގުތުތަކުގަ ވެސް ހަމަ ކޮންމެ ބޭފުޅަކު ވެސް މި ހުންނަނީ ފޯނު މެސެޖް ކުރައްވަމުން ނޫނިޔާމު ކޮންމެސް އެއްޗެއް ބައްލަވަމުން މި ވަޑައިގަންނަވަނީ. އެހެންވީމަ އެހެން ވަޑައިގެންނެވުން ތެރޭގަ ހަމަ ކޮންމެސް ފަރާތަކުން ކުށްކުރާ ފަރާތްތަކަށް ފުރުސަތު ލިބިގެން މިދަނީ ފޭރުމެއް ނޫނީ އެފަދަ އަމަލެއް ހިންގަން. އެހެންވީމަ ހުރިހާ ފަރާތްތަކުން ހަމަ އަޅުގަނޑުމެން އެދެނީ މުދަލަށް ވީހާވެސް ބޮޑަށް ހަމަ ސަމާލުކަން ދެއްވުން. ހަމަ އާންމު ރައްޔިތުންގެ އެހީތެރިކަން އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ބޮޑަށް އެބަ ބޭނުންވޭ. މިފަދަ މައްސަލަތައް ހިންގާ ފަރާތްތައް އެކަހެރިކުރުމަށްޓަކާ އަޅުގަނޑުމެން މި ހިންގާ ތަހުގީގު ތެރެއިން އެއްބާރުލުން ދެއްވުން. އެހެންވީމަ މި މަންޒަރު މި ފެންނަ ފަރާތްތަކުގެ ބަޔާންތައް އަޅުގަނޑުމެން ކުރިން ވެސް ފާހަގަކުރި ގޮތުން ދެއްވުން ވެސް އެއީ އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް އެދޭ އަދި އިލްތިމާސް ކުރާ ކަމެއް އަޅުގަނޑުމެން މިކަންކަމުގަ އެއްބާރުލުން ދެއްވަން. ދެން މި މާލެ ތެރެ ބެލެހެއްޓުމުގެ ކަންކަން އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ ކޮބާތޯ ފުލުހުންގެ މުއައްސަސާއިން ޖުމްލަ ގޮތެއްގަ މި ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކަކީ؟ މާލެ ތެރޭގަ މި އަމާން ވެއްޓެއް، ޚާއްޞަކޮށް ގްރޭޓަ މާލެ އޭރިއާގަ އަމާން ވެއްޓެއް ގާއިމްކުރުމަށްޓަކާ މި ކުށްކުރާ ސަރަހައްދުތައް ދެން އަޅުމެންގެ އިންޓެލިޖެންސް މައުލޫމާތުތަކުގެ އަލީގަ އެ ސަރަހައްދުތަކަށް ހާއްސަ ސަމާލުކަމެއް ދީގެން އެތަންތަން އެބަ ބެލެހެއްޓޭ. އަދި ކުށްކުރުމުގެ މި ތަކުރާރުކޮށް ކުށްކުރާ މީހުންނާ ކުށެއް ކޮށްފާނެ ކަމަށް އަޅުމެންނަށް މި މައުލޫމާތު ލިބޭ މީހުން އެ ކުށެއް ކުރުމުގެ ކުރިން އެ އަމަލެއް ހުއްޓުވުމަށްޓަކާ އެ މީހުންނަށް ހާއްސަކޮށް އެ ބެލުންތެރިކަމާއެކު އެ ބެލެހެއްޓުމުން އެބަދޭ. ދެން ހާއްސަކޮށް މިފަދަ ބަޔަކު ބޭނުންކޮށްފާނެ މި އުޅަނދެއް ނޫނީ ވެހިކަލްއެއް ނޫނީ އަދި އެހެން ވެސް ވަސީލަތެއް އޮންނަ އެ ވަސީލަތެއް އެ ހުއްޓުވޭތޯ އަޅުމެންގެ ތެރެއިން ހަމަ އެ މަސައްކަތްތަކެއް އެބަ ކުރޭ. އެހެންވީމަ ޖުމްލަކޮށް މި ހުރިހާ މި ކުށެއް ކޮށްފާނެ ކަމަށް ނޫނީ ފުރުސަތު ލިބިގެން ކުށްކުރުމުގެ ފުރުސަތުތައް ހަނިކުރުމަށްޓަކާ އަޅުމެންގެ ތެރެއިން ވަރަށް ގިނަ މަސައްކަތްތަކެއް ރޭވިގެން އެބަދޭ. ދެން އޭގެ ތެރޭގަ އަޅުމެންގެ މި ފުލުހުންގެ މި ޕްރެޒެންސް އިތުރު ކުރުމާ އެތަންތަނުގެ އެ މީހުން އެ ކުރާ މީހުން ކުށެއް ކޮށްފާނެ ކަމަށް ގަބޫލު ކުރެވޭ މީހުން އެ ޖެހިލުންވާނެ ފަދަ އެ ހަރަކާތްތަކެއް އެތަނުން ފެނިގެން މި އަމަލުތަކެއް ހުއްޓުވުމަށްޓަކާ ކަންތައްތަކެއް އަޅުމެންނަށް އެބަ ކުރެވޭ. އެހެންވީމަ ޖުމްލަކޮށް އަޅުމެންގެ ތެރޭގަ މި އަޅުމެން އެދެނީ ވެސް މި ހިނގާ ކުށްތައް ހުއްޓުވުމަށްޓަކާ މި ކޮންމެ މި ބޭފުޅެއްގެ ވެސް ނޫނީ އާންމު ރައްޔިތުންގެ ފަރާތުން ވެސް އެބަޔަކަށް އެ ފެންނަ މަންޒަރެއް އެ މައުލޫމާތެއް އަޅުމެންނަށް ހިއްސާކޮށްލަ ދެއްވުން. އަދި ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ ހަމަ މި 2020 ވަނަ އަހަރު ނިމެމުން ދިޔައިރު ޑިސެމްބަރު މަސް ތެރޭގަ އަޅުގަނޑުމެން މިވަނީ އަޅުގަނޑުމެންގެ ފްރޮންޓް ލައިންގަ މަސައްކަތް ކުރާ ފަރާތްތަކާ، ތަހުގީގު ކުރާ ފަރާތްތަކާ، އަދި އަތޮޅު ތެރޭގަ އަޅުގަނޑު މަސައްކަތް ކުރާ ހުރިހާ ފަރާތްތަކާ ގުޅިގެން ސިމްޕޯޒިއަމެއް ވެސް ބޭއްވިފަ. އެ ސިމްޕޯޒިއަމް ތެރެއިން އަޅުގަނޑުމެން ވޭތުވެދިޔަ އަހަރުތަކުގަ މަސައްކަތް ކުރިއިރު ދިމާވެފަ ހުރި ތަފާތު ކަންކަން ހައްލު ކުރުމަށްޓަކާ ހަމަ ކަމިޝަނާގެ އިސްނެންގެވުމުގެ މަތިން ހަމަ ބޭއްވިގެން ދިޔަ ވަރަށް ބޮޑު ފޯރަމެއް އެއީ. އެ ފޯރަމް ތެރެއިން ހަމަ އަޅުގަނޑުމެންނަށް މި އަހަރު ފެށިގެން ދާއިރުގަ އަދި ކުރިއަށް އޮތް ތަނުގަވެސް އަޅުގަނޑުމެން ކަންކަން ސިސްޓަމެއްގެ ތެރެއިން، ރަނގަޅު ނިޒާމެއްގެ ތެރެއިން ކުރިއަށް ގެންދުމަށްޓަކާ ހަމަ ވަރަށް ބޮޑު އެހީތެރިކަމެއް ލިބިގެން ދާނެ. ދެން ހަމަ ވަރަށް ގިނަ ކަންތައްތަކެއް އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވިފައި ވޭތުވެދިޔަ ތަނުގަ އަޅުގަނޑުމެން ކުރަމުންދިޔަ ކަންތައްތަކުގެ ތެރެއިން އިތުރަށް ރަނގަޅު ކުރަންޖެހޭ. އެހެންވީމަ އެ ކަންތައްތައް އަޅުގަނޑުމެން ހުރިހާ ދިމާއެއް ގުޅިގެން ހަމަ އެ ސިމްޕޯޒިއަމްގަ އެ ލިބުނު މައުލޫމާތުތަކުގެ އަލީގަ ކުރިއަށް އޮތް ތަނުގަ ހަމަ ވަރަށް ބޮޑަށް ރަނގަޅުވެގެން ދާނެ ކަމަށް އަޅުގަނޑު ފާހަގަކުރަނީ. އެހެންވީމަ އަޅުގަނޑުމެން މަސައްކަތް ކުރާ ހުރިހާ ފަރާތްތަކެއްގެ ވެސް ހަމަ ވީހާވެސް ބޮޑަށް އަޅުގަނޑުމެން އެންމެން ގުޅިގެން އެ ރަނގަޅު ހިދުމަތެއް ރައްޔިތުންނަށް ފޯރުކޮށްދިނުމަށްޓަކާ އެ ކުރަންޖެހޭ ހުރިހާ މަސައްކަތްތަކެއް ހަމަ ކުރެވެމުންދަނީ. ދެން ހަމަ އަޅުމެން ކުށުގެ ވާހަކަ ދައްކާލާއިރު ހާއްސަކޮށް މި ވައްކަމާ ފޭރުމުގެ އިތުރަށް މި މުޖްތަމަޢުގެ ތެރޭގަ އެންމެ ބޮޑު އެއް ކަންބޮޑުވުމެއްގެ ގޮތުގައި އިޖްތިމާޢީ ބޮޑު މައްސަލައެއްގެ ގޮތުގަ ހަމަ ވަރަށް ބޮޑަށް ގިނަ ފަރާތްތަކުން ސިފަ ކުރައްވާ، ފާހަގަ ކުރައްވާ ކަމެއް ދެއްތޯ މި މަސްތުވާތަކެތީގެ މައްސަލަތަކަކީ ވެސް. ވަކިން ހާއްސަކޮށް މިކަންކަން ހުއްޓުވުމަށްޓަކާ ހަމަ ފުލުހުންގެ މުއައްސަސާއިން ވެސް ހާއްސަ މަސައްކަތްތަކެއް ކުރައްވަމުން ގެންދަވާ. އަޅުމެންނަށް މި ކޯވިޑް 19ގެ މި ހާލަތުގެ ތެރޭގަސް މާލެ ސަރަހައްދުގަސް ވަރަށް ބޮޑަށް ފާހަގަވެ އަދި ވަރަށް ގިނަ ބައެއްގެ ކަންބޮޑުވުން އެކަމަކާ ގުޅިގެން އުފުލިގެން ދިޔަ އެއް ކަންތައް ދެއްތޯ މި ފުރަބަންދު ކުރުމާ ގުޅިގެން ހަމަ ހާއްސަކޮށް އަޅުމެންނަށް މި މަންޒަރު ބޮޑަށް މަގުމަތިން ވެސް ފެނިގެން ދިޔަ ދެއްތޯ މި މަސްތުވާތަކެތި މި ބޭނުން ކުރާ ފަރާތްތައް ވަރަށް ބޮޑަށް ދޫވެ މަގުމަތީގަ ދެއްތޯ ބައެއް ފަރާތްތަކުން ނިދުމާ މިކަހަލަ ކަންކަން ކުރަމުން ދިޔަ މަންޒަރު އަޅުމެންނަށް ފެނިގެން ދިޔަ ދެއްތޯ. ދެން ހާއްސަކޮށް މި މަސްތުވާތަކެތީގެ މައްސަލަތަކަށް އަވަސް ހައްލެއް ހޯދުމަށްޓަކާ ފުލުހުންގެ މުއައްސަސާއިން ހަމަ ދައުލަތުގެ ކަމާ ގުޅުންހުރި އިދާރާތަކާ ގުޅިގެން ވަރަށް މުހިންމު މަސައްކަތްތަކެއް އެބަ ކުރައްވާ. ދެން މިކަހަލަ ފުރުސަތު ލިބުނީމަ އަހާލާ ހިތްވޭ ހާއްސަކޮށް މިފަދަ މި ފަރާތްތަކަށް ވެސް މި ބޭނުންވާ ފަރުވާގެ ކަންކަމާ އަދި ހަމަ އެހެންމެ މި ގާނޫނީ ގޮތުން މި އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅުމުގަ ކޮބާތޯ ތިބޭފުޅުން ކުރައްވާ މަސައްކަތްތަކަކީ އަދި ޖުމްލަ ގޮތެއްގަ މި ގުޅުންހުރި އިދާރާތަކާ ގުޅިގެން މި ކުރެވޭ މަސައްކަތްތައް ހަރުދަނާ ކުރުމަށްޓަކާ މި ކަންކަމަށް އަވަސް ހައްލެއް ގެނައުމަށްޓަކާ ކޮބާތޯ ކުރައްވާ މަސައްކަތްތަކަކީ؟ އާދެ، މި އަޅުގަނޑުމެން ވޭތުވެދިޔަ އަހަރުގަ އެއީ ހަމަ ހަގީގަތު ދަންނަވާ ނަމަ، މަސްތުވާތަކެތީ ކަންތަކަށް ވަރަށް ބޮޑު ކާމިޔާބުތަކެއް ލިބިގެން ދިޔަ އަހަރެއް ގޮތުގަ ފާހަގަކުރަނީ. ހަމަ ވަރަށް ގިނަ ބޮޑެތި އޮޕަރޭޝަންތަކެއް ހިންގިފަ ވަނީ. އެކަމުގެ ސަބަބުން ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ މަސްތުވާތަކެތި މުޖުތަމަޢު ތެރެއަށް ފޯރުމުގެ ކުރިން ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެނެވިފައިވަނީ. އެތަކެއްޗަކީ ހަމަ އަޅުގަނޑުމެން ތެރެއިން ނައްތާލެވިގެން ދާނެ ތަކެތި. ހަމަ ދެން ހަމަ އެއާއެކީގަ މަސްތުވާތަކެތި ބޭނުންކުރާ މީހުން ހުއްޓުވުމަށްޓަކާ ހަމަ މަގުމަތީގަ ސްޓްރީޓް ލެވެލްގަ އޮޕަރޭޝަންތަކެއް ޖައްސާ ވަރަށް ކާމިޔާބު މަސައްކަތްތަކެއް ވޭތުވެދިޔަ އަހަރު ނިމެމުން ދިޔައިރުގަ ކުރެވިފަ ވަނީ. އެގޮތުން ހަމަ މަސްތުވާތަކެތި ބޭނުންކުރާ ތަފާތު، އަނެއްހެން ދަންނަވާނަމަ އައްޑާ ކާ ތަންތަން ހަމަ ރެއިޑްކޮށް ހަމަ އެތަންތަނުން ވަރަށް ގިނަ އަދަދެއްގެ މަސްތުވާތަކެއްޗާ އަދި މަސްތުވާތަކެތި ބޭނުންކުރާ ފަރާތްތައް ވެސް ފުލުހުން ބެލުމުގެ ދަށަށް ގެނެވިފަ ވަނީ. މި ޕްރޮގްރާމްތަކަކީ ހަމަ ނޫސްވެރިންނާ އަދި އެންޑީއޭއާ މި ހުރިހާ ފަރާތްތަކެއް ގުޅިގެން ހިންގި ވަރަށް ކާމިޔާބު އޮޕަރޭޝަންތަކެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރަނީ. ދެން ހަމަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ މަސްތުވާތަކެތި ބޭނުންކުރާ ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކު މަގުމަތީގަ މި ލޮކްޑައުންއާ ގުޅިގެން އެއްރަށުން އަނެއް ރަށަށް ނުދެވި އެ ގިނަވެފަ ތިބޭ މީހުން މާލޭގެ އެކި ސަރަހައްދުތަކުގަ ނިދާ ކައިބޮއެ ހަދާ މަންޒަރު އެބަ ފެނިގެންދޭ. މިކަން ހުއްޓުމަށްޓަކާ ސަރުކާރުގެ ކަމާ ގުޅުންހުރި އިދާރާތައް ގުޅިގެން ވަރަށް ރަނގަޅު މަސައްކަތްތަކެއް ފެށިގެން ދިޔަ. އެހެން ނަމަވެސް، މިފަދަ ކަންތައްތަކަކީ އަޅުގަނޑުމެންނަށް ގަދަކަމުން ބަޔަކު ލައްވާ ހިންގޭނެ ކަންތަކެއް ނޫން. އެހެންވެ މިކަމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް އެންމެ ކާމިޔާބު ކޮށް އެ ޕްރޮގްރާމް ކުރިއަށް ނުގެންދެވިފަ ވަނީ. އެހެންވެ އަޅުގަނޑުމެން ހަމަ އިލްތިމާސް ކޮށްލަން ބޭނުމޭ މިހެން ލިބޭ ފުރުސަތުތައް ވެސް ހަމަ ބޭނުން ކުރައްވާށޭ. މަސްތުވާތަކެތި ތިމާޔަށް ބޭނުން ކުރުން ކަމުގަ ވީނަމަވެސް، އެކަމުން ރަނގަޅުވެ، އެ މުޖްތަމަޢުގެ އެންމެން ބަލައިގަންނަ މީހެއް ގޮތުގަ މުޖްތަމަޢަށް ނުކުތުމަށްޓަކާ، ސަރުކާރުގެ ކަމާ ގުޅުންހުރި އިދާރާތަކުން ކުރާ މަސައްކަތްތަކުގަ ހަމަ އެއްބާރުލުން ދެއްވާށޭ. އެއްވެސް ބޭފުޅަކު ހީފުޅު ނުކުރައްވާ ތިމަންނަ އިރެއްގަ މަސްތުވާތަކެތި ބޭނުން ކުރިއޭ ކިޔާފަ ތިމަންނަޔަށް އެކަމުން އަރައި ނުގަނެވޭނެ. އެކަމުން ހަމަ ސަލާމަތް ވެވޭނެ މަސައްކަތްކޮށްފި ކަމަށް ވަންޏާމު، އަޅުގަނޑަށް ފާހަގަކުރޭ ކުރީގަ މަސްތުވާތަކެތީ ކަންތަކުގަ ހަމަ ވަރަށް ބޮޑަށް އުޅެމުން ދިޔަ ފަރާތްތަކެއް މިހާރު މުޖްތަމަޢުގަ ހަމަ އާންމު ރައްޔިތުން ބަލައިގަންނަ ބައެއްގެ ގޮތުގަ އެބަ އުޅެމުންދޭ. އޭގެ މާނައަކީ މަސައްކަތް ކޮށްފި ކަމަށް ވަންޏާ މިކަމުން ވެސް އަރައި އެބަ ގަނެވޭ. އެހެންވީމަ މިހެން ލިބޭ ފުރުސަތުތައް ހަމަ ދޫކޮށް ނުލައްވާ، އެ ފުރުސަތުތަކުގެ ބޭނުން ހިއްޕަވައިގެން ހަމަ ރަނގަޅު މީހެއް ގޮތުގަ މުޖްތަމަޢަށް ނުކުތުމަށް މަސައްކަތް ކުރުމަކީ ހަމަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. ދެން މި ފުލުހުންނަށް ހާއްސަކޮށް މި ހުށަހެޅޭ އެކި އެކި ކުށްކުށާ ގުޅިގެން މި ހިންގޭ ތަހުގީގު މަރުހަލާގެ ކަންކަން އަވަސްކޮށް، އަދި މި ގާނޫނީ ގޮތުން މި އަޅަންޖެހޭ ފިޔަވަޅުތައް ވީހާވެސް އަވަސް މުއްދަތެއްގެ ތެރޭގަ އެޅުމަށް މި ކުރެވޭ މަސައްކަތްތައް އިތުރަށް ހަރުދަނާ ކުރުމަށް ކޮބާތޯ ތިބޭފުޅުން ކުރައްވާ މަސައްކަތްތަކަކީ؟ އަދި ހާއްސަކޮށް މިހެން މި ހިންގޭ ތަހުގީގުތަކުގަ ވެސް ތިބޭފުޅުންނަށް މި ބޮޑެތި ޗެލެންޖަސްތަކުގެ ގޮތުގަ ނުވަތަ ގޮންޖެހުންތަކުގެ ގޮތުގަ މި ފާހަގަވާ ކަންކަން ނުވަތަ އަދިވެސް މުޖްތަމަޢުގެ އެއްބާރުލުން އިތުރަށް ބޭނުންވާ މި ކަންތައްތަކަކީ ނުވަތަ ދާއިރާތަކަކީ ކޮބާތޯ؟ އާދެ، މި ތަހުގީގުތައް ކުރިއަށް ގެންދާއިރު އަޅުގަނޑުމެންނަށް ހަމަ އެންމެ ބޮޑަށް ބޭނުންވާ އެއްކަމަކީ ހަމަ އާންމު ރައްޔިތުންގެ ފަރާތުން އަޅުގަނޑުމެން އެކި އެކި މައްސަލަތަކުގަ ހެކިބަހުގެ ގޮތުގަ އެ ދެއްވާ ބަޔާން ނޫނިއްޔާ މައްސަލަ ހުށަހަޅާ ފަރާތުން ވެސް އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ އެފަދަ މައްސަލަތަކުގަ ބަޔާނެއް ދޭ ފަސްޖެހެމުން ދާތަން. އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް އެދެން ހުރިހާ ފަރާތްތަކުން ވެސް ހަމަ މައްސަލަތައް ހަލުވިކަމާއެކީ ތަހުގީގު ފުރިހަމަކޮށް، ޕްރޮސިކިއުޓް ކުރުމަށްޓަކާ ތިބޭފުޅުންގެ ހަމަ މި ފުރިހަމަ އެހީތެރިކަމާ އެއްބާރުލުން އަޅުގަނޑުމެންނަށް ދެއްވާށޭ. އަދި ހަމައެއާއެކީގަ ތިބޭފުޅުންނަށް ލިބެން ހުރި ހުރިހާ ވަސީލަތްތަކެއްގެ އެހީތެރިކަން ވެސް އަޅުގަނޑުމެންނަށް ދެއްވާ. އަޅުގަނޑު ފާހަގަކުރި މިސާލަކަށް ދަންނަވަންޏާ ކުރިން ވެސް ފާހަގަކުރި ގޮތަށް އަޅުގަނޑުމެންނަށް އެބަ ފާހަގަކުރޭ ސީސީޓީވީ ފުޓޭޖް ހަމަ ހުރެމެ އަޅުގަނޑުމެންނަށް އެ ފުރުސަތު ފަހި ކޮށް ނުދޭތަން. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެއީ ވެސް ވަރަށް މުހިއްމު ހަމަ އެއް ދިމާ އަޅުގަނޑުމެންގެ ތަހުގީގުތަކަށް ބޭނުންވާ. އެހެންވީމަ މިދެންނެވި ސީސީޓީވީ ފުޓޭޖްތަކުގެ އިތުރުން ހަމަ އެ ހެކިބަސް ދެއްވާށޭ، އެކަމަށް ފަސްޖެހި ވަޑައި ނުގަންނަވާށޭ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންގެ ފަރާތުން ހަމަ ރައްޔިތުން އެ ހުށަހަޅާ މައްސަލަތައް ތަހުގީގު ފުރިހަމަކޮށް، އެ ފުރިހަމަ ހެއްކާ ގަރީނާ އެކީގަ ޕްރޮސީޑް ކުރުމަށްޓަކާ އެ ކުރަންޖެހޭ ހުރިހާ މަސައްކަތްތަކެއް ފަސްނުޖެހި އަޅުގަނޑުމެން ހަމަ ކުރަމުން ގެންދާނަމޭ. އެއީ އަޅުގަނޑުމެން ހަމަ އެންމެ ބޮޑަށް ރައްޔިތުން ފަރާތުން އެދެން ބޭނުންވާ އެއް އެދުމަކީ. ދެން އަޅުގަނޑުމެން މިހާރުވެސް މިދަނީ ހަމަ ރިޕީޓެޑް އޮފެންޑާސް ގޮތުގަ މަގުމަތީގަ އެކި އެކި ވައްކަމާ ފޭރުމުގަ މިކަންކަމުގަ އުޅޭ މީހުންގެ މައްސަލަތައް އަވަސް ކުރުމަށްޓަކާ ޕްރޮސިކިއުޓަ ޖެނެރަލް އޮފީހާ އަދި ކަމާ ގުޅުން ހުރި އެހެނިހެން އިދާރާތަކާ ގުޅިގެން މަސައްކަތްތަކެއް ކުރަމުން. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް އެބަ ދަތިތަކެއް މިދޭތެރެއިން ހަމަ ދިމާވެގެން ދިޔަ މި ކޮވިޑާ ގުޅިގެން މީހުން ކޯޓަށް ހާޒިރު ކުރުމާ މިކަންތައްތަކުގަ. އެކަމާ ގުޅިގެން އަޅުގަނޑުމެންނަށް ހަމަ މައްސަލަތަކެއް ނުނިމި ދިގުލައިގެން ދިޔަކަން ވެސް ފާހަގަކުރޭ. އެހެންނަމަވެސް މުސްތަގުބަލުގަ އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ މި ކޮވިޑުގެ ހާލަތުން އަރައިގަނެ އިތުރަށް އަޅުގަނޑުމެން ފުލުހުންނާ އަދި ޕްރޮސިކިއުޓަ ޖެނެރަލް އޮފީހާ އަދި ކޯޓުތަކާ ގުޅިގެން މިހެން ހުރި ރިޕީޓެޑް އޮފެންޑާސް ގޮތުގަ މަގުމަތީގަ މިއުޅޭ މީހުންގެ މައްސަލަތައް ވެސް އަވަސް ކުރެވި އެމީހުންނާ ގާނޫނު ތެރެއިން އެ އެޅެން ހުރި ފިޔަވަޅުތަކެއް އަޅާ މި މުޖްތަމައަކީ އަމާން މުޖްތަމައަކަށް ހެދުމަށް ޓަކާ މި ކުރާ މަސައްކަތް ހަމަ ކާމިޔާބުވެގެން ދާނެ ކަމަށް. ދެން އަޅުމެން ހަމަ މި ކުށުގެ ވާހަކަތައް ދައްކާލާއިރު ހާއްސަކޮށް ފާއިޒްގެ ވާހަކަފުޅުގަ މީގެ ކުރިން ފާހަގަކުރެއްވި މި ރާއްޖޭގަ މި ގަވާއިދާ ހިލާފަށް ވެސް ވަރަށް ގިނަ އަދަދެއްގެ ބިދޭސީން އެބަ ހަރަކާތްތެރިވޭ ދެއްތޯ. އެފަދަ މި ފަރާތްތަކުގެ ކިބައިން ވެސް ހަމަ މި ކުށަށް އަރާގަތުމާ މިކަހަލަ ކަންކަމާ ގުޅިގެން ހުށަހެޅޭ މައްސަލަތައް ހަމަ ނިސްބަތުން އިތުރުވަމުން ދާކަން ދެއްތޯ. ދެން މީގެ ތެރެއިން އެންމެ ބޮޑަށް މިފަދަ ފަރާތްތަކުގެ ފަރާތުން ވެސް އެންމެ ބޮޑަށް މި ފުލުހުންނަށް ހުށަހެޅޭ މައްސަލަތަކަކީ ކޮބައިތޯ؟ އަދި އަޅުމެންނަށް ހަމަ މި ކޮވިޑް ހާލަތުގެ ތެރޭގަ ވަރަށް ބޮޑަށް ފެނިގެންދިޔަ މަންޒަރެއް ދެއްތޯ ފުލުހުންނާ އަދިވެސް ހަމަ އިމިގްރޭޝަނާ ކަމާ ގުޅުންހުރި މުއައްސަސާތައް ގުޅިގެން މިގޮތަށް މި ހަރަކާތްތެރިވާ ފަރާތްތައް ވެސް އަނބުރާ ގައުމަށް ފޮނުވާލުމުގެ މަސައްކަތަކީ ވެސް ދެއްތޯ. ކޮބައިތޯ ޖުމްލަ ގޮތެއްގަ މިގޮތަށް މި ކުރެވޭ މަސައްކަތްތަކުން ހޯދިފަ ހުރި ކުރިއެރުންތަކަކީ؟ އާދެ، މި ބިދޭސީން ފޮނުވާލުމުގެ މި ސަރުކާރުގެ ޕްރޮގްރާމުގެ ތެރެއިން ވަރަށް ގިނަ އަދަދެއްގެ މި ގަވާއިދާ ހިލާފަށް އުޅޭ ބިދޭސީންތައް ފޮނުވިފަވަނީ. ދެން ހަމައެއާއެކު މިހާރު ބިދޭސީންގެ ތެރޭ މި ހިނގާ މި ކުށްތަކަށް ބަލާއިރު މި އަޅުމެންނަށް މި ފާހަގަވެގެން ދަނީ މި ކުދި ވައްކަންތަކާ ފޭރުމުގެ ތެރޭގަ ހަމަ އަމަލީ ގޮތުން މި ހަރަކާތްތެރިވެގެން ދިވެހިންނެކޭ ތަފާތެއް ނެތް ގޮތުގަ މި މީހުން ވެސް ހަރަކާތްތެރިވެގެން ދާތަން މި ފެނިގެން ދަނީ. ދެން މި ގަވާއިދާ ހިލާފަށް އުޅޭ ބިދޭސީން ވެސް އަޅުމެންނަށް ފާހަގަ ކުރެވިގެން މިދަނީ ހަމަ މާލޭގަ މި އެއްކަލަ ވީރާނާވެފަ ހުންނަ ކޮންމެސް ހުސް ބިމެއްގެ ތެރޭގަ އެ ތަނުގެ ތެރޭގަ އުޅެގެން ދެން އަޅުމެންގެ ތެރޭގަ ހަމަ މި ކުށްކޮށްގެން މި އުޅޭ ކަހަލަ ގޮތަކަށް. އެހެންވީމަ މި މީހުންތައް ވެސް މި އަޅުމެން މި ތެރެއަށް ގެނެވި އަޅުމެންގެ މި ތަހުގީގު ކުރާ އިދާރާތަކާ ގުޅިގެން އިމިގްރޭޝަނާ ހަވާލު ކުރުމުގެ މަސައްކަތްތައް ވެސް އެބަދޭ ކުރިއަށް އޭގެ ތެރެއިން. ދެން އަޅުމެންގެ ޕްރޮގްރާމަށް ހަމަ ކަނޑައެޅިފައިވާ ވަގުތު ވެސް ހަމަ ދާތަނުން ދެބޭފުޅުން ވެސް ހާއްސަކޮށް މި ނިންމާލުމުގެ ގޮތުން ފަހު ކަމަކަށް ވެސް މި ކުށް މަދުކުރުމަށް މި ކުރެވޭ މަސައްކަތްތަކުގަ ފުލުހުންގެ ދައުރު އިތުރުކޮށް، މި ކުރެވޭ މަސައްކަތްތައް ކާމިޔާބު ކުރުމަށްޓަކާ ފުލުހުންގެ މުއައްސަސާއިން ކުރައްވާ މަސައްކަތްތަކާ ގުޅިގެން ހަމަ އާއްމު ރައްޔިތުންނަށް ދޭން ބޭނުންފުޅުވާ މެސެޖާ އަދި ހާއްސަކޮށް މި ކުށް ކުރުން ހުއްޓުވުމުގަ އާއްމު ރައްޔިތުންނަށް މި އަދާ ކުރެވޭނެ ދައުރާ ގުޅޭ ގޮތުން ހަމަ ނިންމާލުމުގެ ގޮތުން ފާހަގަކޮށްލަން ބޭނުންވާ އިތުރު ކަމެއް އޮތްނަމަ އަޅުގަނޑު ހަމަ ދެބޭފުޅުންނަށް ވެސް ފުރުސަތު ދެއްވާނެ އިނގޭތޯ. ނިންމާލަމުން ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ މުދަލަކީ ހަމަ ވަރަށް ބުރަ މަސައްކަތުން އަޅުގަނޑުމެންނަށް ހޯދޭ އެއްޗެއް. އެހެންވީމަ އެ މުދާ ރައްކާތެރިކަމާއެކީ ބެލެހެއްޓުމަކީ ވެސް ހަމަ އަޅުގަނޑުމެން ކޮންމެ ބޭފުޅެއްގެ ވެސް ޒިންމާއެއް ގޮތުގަ ދެކިގެން މަސައްކަތް ކުރައްވާށޭ. ތިބޭފުޅުންގެ މުދާ ގެއްލުނީމަ އެ މުދާ ހޯދުމަށްޓަކާ އަޅުގަނޑުމެންގެ ފަރާތުން ހަމަ ފުލުހުންގެ ފަރާތުން ދެވެން އޮތް ހުރިހާ އެއްބާރުލުމެއް އެހީތެރިކަން އަޅުގަނޑުމެން ދެމުން ގެންދާނެ. އެހެން ނަމަވެސް ތިބޭފުޅުންގެ ޒިންމާވެސް ހަނދާން ނައްތަވާ ނުލައްވާ އެ މުދަލަކީ ރައްކާތެރި އެއްޗެއް ގޮތުގަ ބެލެހެއްޓޭނެ އިންތިޒާމްތަކެއް ވެސް ހަމަޖައްސަވައިގެން ތިއްބެވުމަކީ ހަމަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެދޭ އެދުމެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. ދެން ކުށް މަދުކުރުމަކީ ނުވަތަ އަމާން ވެއްޓެއް ގާއިމް ކުރުމަކީ ހަމައެކަނި ސަރުކާރާ މި ފުލުހުންނަށް ދޫކޮށްލާ ކަމެއް ގޮތުގަ ނުދެކި ހަމަ ދޭދޭ ފަރުދުންނާ ހުރިހާ އެންމެން، ހުރިހާ އަފްރާދުންގެ ޒިންމާއެއް ގޮތުގަ ބަލައިގެން މިކަމުގަ ހަމަ ހަރަކާތްތެރިވުން. ދެން އަޅުމެންގެ ތެރޭގަ މިހާރު މި ކޮވިޑް 19އާ ގުޅިގެން މި ފެތުރެމުންދާ ބަލިމަޑުކަމާ ގުޅިގެން އެޗްޕީއޭއިން އެ އަންގާ އެންގުންތަކަށް ހަމަ ހުރިހާ ބޭފުޅުން ވެސް ކިޔަމަންތެރިކަމާ އެއްކޮށް އެއަށް މި އަމަލު ކުރެއްވުމަށް، ބޭރުގަ އުޅުއްވާއިރު ހަމަ މާސްކް އަޅައިގެން އުޅުއްވުމަށް ހަމަ ހުރިހާ ބޭފުޅުންނަށް ވެސް އަޅުމެން ހަމަ ނަސޭހަތްތެރިވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ދެބޭފުޅުން ވެސް އަޅުމެންގެ ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގެން ތި ހިއްސާކޮށްލި މައުލޫމާތުތަކަށްޓަކާ. އަދި އަޅުމެންގެ ޓީމުގެ ފަރާތުން ވެސް އެދެނީ ހާއްސަކޮށް މި ކުށް މަދުކުރުމަށް މި ކުރެވޭ މަސައްކަތްތަކުގަ ފުލުހުންގެ މުއައްސަސާއިން ހާއްސަކޮށް މި ކުރައްވާ މަސައްކަތްތަކަށް ހަމަ އިތުރު ފުރިހަމަކަމާ ކާމިޔާބީ އަދި ކުރިއެރުން ލިބިގެން ދިޔުން އިނގޭތޯ. އާދެ، ރާއްޖެމެދުގެ މި ފަހަރުގެ ޕްރޮގްރާމް ޖުމްލަ ގޮތެއްގަ މި ހާއްސަކޮށްލީ މާލެ ސިޓީގެ ކުށުގެ ހާލަތާ ކުށް މަދުކުރުމަށް ފުލުހުންގެ މުއައްސަސާއިން މި ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތައް ވަކިން ހާއްސަކޮށް މިކަމުގަ ފުލުހުންގެ ދައުރާ އަދި އާއްމު ރައްޔިތުން މުޖްތަމަޢުން މިކަމަށް މި ދޭންޖެހޭ ހާއްސަ ސަމާލުކަމާ އަދި މިކަންކަމާ ގުޅިގެން މުޖްތަމަޢުގެ ބައިވެރިވުމާ އެހީތެރިކަން މި ބޭނުންވާ ދާއިރާތަކާ ގުޅޭގޮތުން. އުއްމީދުކުރަން މިފަހަރުގެ ޕްރޮގްރާމުން ބެލުންތެރިންނަށް ބޭނުންތެރި އަދި ޝައުގުވެރި މައުލޫމާތުތަކެއް ލިބިގެންދިޔަ ކަމަށް. ރާއްޖެމެދުގެ މުޅިން އާ ޕްރޮގްރާމަކަށް ދައުވަތު އަރުވަމުން މިފަހަރުގެ ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނަން. ޕްރޮގްރާމް ބެއްލެވީތީ ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް.